އައްސަލާމު ޢަލައިކުމް. ފަސްމަންޒަރު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްޒާ މުސްތަފާ. އަދި މިރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ ދެ ބަޔަކަށް ބަހާލައިގެން. އެގޮތުން ފުރަތަމަ ބައިގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މައުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށް ގަސްތުކޮށްފަ މިއޮތީ ބައިނަލްއަގްވާމީ ފެންވަރުގަ ފާހަގަކުރާ ކާރިސާތަކުން ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ދުވަސް ރާއްޖޭގަ ފާހަގަކުރުމުގެ ގޮތުން ކުރިއަށް ގެންދާ އެކި އެކި ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުކޮޅެއް ފުރަތަމަ ބައިގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި ބައިގަ ތިބޭފުޅުންނާ ހަމަޔަށް ބައެއް މައުލޫމާތުތައް ހިއްސާކޮށްދެއްވުމަށް އަޅުގަނޑުމެންނާއެކު ވަޑައިގެން މި ތިއްބެވި ދެ ބޭފުޅުންނަކީ ޝީގެ ފަރާތުން، ޝީގެ ކައުންސިލަރ ތޫމާ އަބްދުއްސަމަދް އަދި ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރުގެ ފަރާތުން ވަޑައިގެން މި އިންނެވީ ސީނިއާ ޕްރޮގްރާމް އޮފިސަރ ފަރޫޝާ އަލީ. ދެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރްޙަބާ އިނގޭތޯ. ރާއްޖޭގަ ކޮންކޮން ހަރަކާތްތަކެއްތޯ ކުރިއަށް ގެންދެވުމަށް ރޭވިފަ މިހިރީ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖާ ވަރަށް ޚާއްޞަ ހަވީރެއް ތިބޭފުޅުން އެބަ އިންތިޒާމް ކުރައްވާ. އަދި މި ހަވީރަކީ ތި ވިދާޅުވިހެން އަނެއް އަޅުގަނޑުމެންގެ މި ކާރިސާތަކުން ލިބޭ ގެއްލުންތައް ކުޑަކުރުމުގެ ބައިނަލްއަގްވާމީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ނެޝަނަލް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރާ، ދިވެހި ރެޑް ކްރެސެންޓްގެ އިތުރުން އެމްއެންޑީއެފް، ޕޮލިސް އަދިވެސް އިތުރު އެހެނިހެން ޖަމިއްޔާތަކެއް އެއްބައިވެގެން މި ކުރިއަށް ގެންދާ މި ކާރިސާތަކަށް ވިލުމުގެ ހަވީރުގެ ނަމުގަ އާޓިފިޝަލް ބީޗްގަ ކުރިއަށް ގެންދުމަށް ހަމަޖެހިފައިވާ ހަވީރެއް އިނގޭތޯ. އާދެ، މި ހަވީރުގެ ތެރޭގަ ކޮންކޮން ކަންތައްތަކެއްތޯ މި ހިމެނިގެންދާނީ؟ މި ހަވީރުގެ ތެރޭގަ ހަމަ ކާރިސާތަކަށް ތައްޔާރުވުމާ ގުޅޭގޮތުން ހަމަ އާއްމުން ހޭލުންތެރިވުމުގެ ގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތައް ހިއްސާކުރެވިގެންދާނެ. ދެން އޭގެ އިތުރުން ހަމަ އަނެއް ކުޑަކުދިންނަށް އަނެއް ބައިވެރިވެވޭނެ ފަދަ ތަފާތު ހަރަކާތްތަކެއް ދާނެ. ދެން އޭގެ އިތުރަށް ވެސް ހަމަ ހެލްތް ސްކްރީނިން ކުރިއަށް ދާނެ. ދެން ރައްކާތެރިކަމުގެ ގޮތުން އެޅިދާނެ ފިޔަވަޅުތަކާ ގުޅޭގޮތުން ޑްރިލްތަކެއް ކުރިއަށް ދާނެ. އޭގެ ތެރޭގަ މި ގެނބިގެން އުޅޭ ފަރާތެއް ސަލާމަތް ކުރާނެ ގޮތް ނޫނިއްޔާމު ގޭތެރޭގަ ނޫނީ ބަދިގޭގަ ހިނގާ އަލިފާނުގެ ހާދިސާއަކުން ރައްކާތެރިވެވޭނެ ގޮތުގެ ހަމަ ޑްރިލްތަކެއް ވެސް ހަމަ އެވަގުތު ކުރިއަށް ދާނެ. ދެން ހަމަ އޭގެ އިތުރުން ވެސް މި ސްޓޭޖް މަތީގެ ހަރަކާތްތަކެއް ވެސް ހަމަ އެދުވަހު ކުރިއަށް ދާ ގޮތަށް އަދި ހަމަޖެހިފަ އޮތީ. ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަން ނުވަތަ ޝީއަކީ މި ހަވީރުގެ ވަރަށް މުހިއްމު ބައިވެރިއެއް. ކޮބައިތޯ މި ހަވީރުގަ ތިބޭފުޅުންގެ ދައުރަކީ؟ މި ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ފުރަތަމަ އަޅުމެން މި ބަލާލަނީ މި ފުރަތަމަ ޝީއަކީ މި މުޖްތަމަޢުގަ މި ދުޅަހެޔޮ ސިއްހަތެއް އާއިލާތަކުގެ މެދުގަ ބިނާކުރުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރަނީ. އެގޮތުން ހަމަ ޑިޒާސްޓަރ ނޫނިއްޔާ މި ކާރިސާތަކުން ރައްކާތެރިވުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގަ އަޅުމެން ވަރަށް ބޮޑަށް އެބަ ހިއްސާވަން އިނގޭތޯ. މިގޮތުން އަޅުމެން އެބަ ބަލާލަން ދެ ބަޔަކަށް. އެއް ބަޔަކީ ހަމަ ޖިސްމާނީ ގޮތުން މީހަކު ރައްކާތެރިކަމުން ނޫނިއްޔާ ކާރިސާއަށް ފަހު ދެން އަލުން ކުރިން ހުރި ހިސާބަށް މީހަކު ރުޖޫޢަވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް މައްޗަށް އަޅުމެން މި ބަލާލަނީ. ހަމަ އެއާއެކު ނަފްސާނީ ގޮތުން މީހަކު ދުޅަހެޔޮ ސިއްހަތެއް ހުރުން އިނގޭތޯ. މި ޖިސްމާނީ ގޮތުންނާ އެއްކޮށް ހަމަ ނަފްސާނީ ގޮތުން ވެސް ދުޅަހެޔޮ ސިއްހަތެއް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް ކާރިސާއަކަށް ފަހު މީހެއްގެ ވަރަށް ބޮޑަށް އެމީހެއްގެ ދިރިއުޅުމަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް ނޫނިއްޔާ އެމީހެއްގެ އުޅޭ މާހައުލު ބަދަލުވެ ނޫނީ އެމީހާގެ އާއިލާ ނޫނީ އެހެން މީހުންނާ ވަކިވެ މިކަހަލަ ކަންތަކަށް އެބަ ދިމާވޭ. ހާއްސަކޮށް ކާރިސާއެއްގަ ބޮޑެތި ކަމެއް ނޫނީ ކަމެއް ދިމާވެގެން އުޅޭއިރު ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް އެބަ އާދޭ. ހަމަ އަލުން އެމީހަކު ހުރި ހިސާބަށް ނޫނީ އެމީހަކު ކުރިން ދިރިއުޅުނު ގޮތަށް އަލުން ރުޖޫޢަވުމަށް، ކުރިން ހުރި ހިސާބަށް ރުޖޫޢަވުމަށްޓަކާ އަޅުމެން މި ކަންތައްތަކެއް ކުރަން. ދެން މި އިވެންޓްގަ އަޅުމެން ބަލާލާފަ މިހިރީ ބޮޑަށް މި ކަންތައްތަކަށް. އޭގެ އިތުރުން ވެސް ޝީގަ ހަމަ އަޅުމެންގެ ހިދުމަތްތައް ވަރަށް ބޮޑަށް ބަލާލެވިފަ އިންނާނެ މި ނަފްސާނީ ދުޅަހެޔޮކަމާ ހަމައެހެންމެ ޖިސްމާނީ ގޮތުން ދުޅަހެޔޮ ސިއްހަތެއް ހުރުމަށް ކުރެވިދާނެ ކަންތައްތަކުގެ މައްޗަށް. މިފަހަރު މި ދުވަހަށް ކަނޑައަޅާފަ މިއޮތް ޝިޢާރަކީ މި ކާރިސާތަކަށް ވިލުން ދެއްތޯ. މި ކޮބައިތޯ މި ޝިޢާރުގަ މި ބުނާ އެއްޗަކީ؟ ދެން ބައެއް ރާއްޖޭގެ ބައެއް ހިސާބުތަކަށް މި ވިލުން މި ބަސް ތަފާތު ގޮތްގޮތަށް ވެސް ބޭނުން ކުރެވޭ ބަހެއް. ކޮބައިތޯ ބޭފުޅުންގެ އަސްލު މި ޝިޢާރުގަ މި ބުނާ ވާހަކައަކީ؟ ކާރިސާތަކަށް ވިލުމޭ މި ބުނަނީ ކުރިން އަޅުގަނޑުމެން ދިރިއުޅުނު ދިރިއުޅުމަށް އަނބުރާ އިއާދަވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކެއް. ހަމަ އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން އަޅުގަނޑުމެން ކުރަމުންދާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ވިލުމޭ މި ބުނަނީ. މި ކާރިސާތަކުން ރައްކާތެރިވުމަށްޓަކާ ނުވަތަ ކާރިސާތަކާ ގުޅިގެން ރާއްޖޭގަ މި ބައެއް ދިވެހި ބަސްތައް އެބަހުރި ދެއްތޯ މި އެކި އެކި ކަންކަމަށް ގުޅުވާފަ ތިބޭފުޅުން ހައްދަވާފަ. އެހެން ހުންނަ ބަސްތައް މިހާރު ރައްޔިތުންނަށް އެނގޭތޯ؟ އަދި ތިބޭފުޅުންނަށް ކިހާވަރަކަށް އެނގިވަޑައިގަންނަވާތޯ މި ބަސްތައް؟ އަދި މި ބަސްތައް ހަމަ އަނެއް އިސްތިލާހުގެ ގޮތުގަ ޕަބްލިޝް ކޮށްފަ ވެސް ވާނެ. ދެން އޭގެ އިތުރުން ވެބްސައިޓްތަކުގައި ހަމަ ފެންނަން ހުންނާނެ. ދެން އަޅުގަނޑުމެންގެ މި ހަވީރުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް މި ބަސްތައް ދަސްވެގެންދާނެ. ހަމަ އެކި ތަފާތު ހަރަކާތްތަކުގެ ތެރޭގަ ހަމަ މި ބަސްތައް އާއްމުންނަށް ދަސްކޮށްދިނުމުގެ ގޮތުން ހަމަ އަޅުގަނޑުމެން އެންޑީއެމްސީ ސްޓޯލްގެ ފަރާތުން ވަރަށް ގިނަ ހަރަކާތްތަކެއް ރާވާފަ ހުންނާނެ. އެހެންވީމަ ހަމަ ވަޑައިގަންނަވާ ވަރަށް ގިނަ ބޭފުޅުންނަށް އާ ބަސްތަކެއް ހަމަ ދަސްވެގެންދާނެ މި ހަވީރުގެ ތެރޭގަ. މިފަހަރު މި މުޅި ދުނިޔޭގަ ވެސް މިއޮތީ މި ދުވަސް ފާހަގަކުރާއިރު ވަރަށް ބޮޑަށް އުމުރުން ދުވަސްވީ މީހުންނަށް ޚާއްޞަ ކުރެވިގެން ދެއްތޯ މި އަންނަނީ. އެހެންވީމަ އެފަދަ ހަރަކާތްތަކެއް އުމުރުން ދުވަސްވީ މީހުންނާ ގުޅުން ހުރި ހަރަކާތްތަކެއް ހަވީރުގެ ތެރޭގަ ހިމެނޭނެތޯ؟ އަދި ހަމަ މި ހަވީރު ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްފަ މި އޮންނަނީ މުސްކުޅިންގެ އިތުރުން ކުޑަކުދިންނަށް ވެސް، މުސްކުޅިންނަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން ހަމަ ހަރަކާތްތަކެއް ދާނެ. މި ބަދިގޭގެ ހަމަ އާއްމުކޮށް އެބޭފުޅުން އެކަނި ގޭގަ އުޅެނިކޮށް ނޫނީ ބަދިގެ ތެރޭގަ އަލިފާނުގެ ހާދިސާއެއް ހިނގައިފިއްޔާ މި ބޭފުޅުން ކަންތައް ކުރައްވާނެ ގޮތް ހަމަ ވަރަށް ރަނގަޅަށް މި ހަވީރުގެ ތެރޭ އެނގިގެންދާނެ. ދެން އެނޫނަސް ވެސް ހަމަ ހުރިހާ އުމުރުފުރައެއްގެ ވެސް ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެންގެ މި ސްޓޯލްތައް ތައްޔާރު ކުރެވިފަ ހުންނާނީ. ދެން ހަމަ އެގޮތުން އަޅުން ފާހަގަކޮށްލާނީ އިނގޭތޯ ޝީގެ ސްޓޯލްގަ ހަމަ ވަރަށް ބޮޑަށް ބަލާލެވޭނެ އަޅުން ކުރިން ބުނެލި މި ޖިސްމާނީ ގޮތުން ހާއްސަކޮށް މި ސިއްހީ ގޮތުން މި އުމުރުން ދުވަސްވީ ބޭފުޅުންގެ ވަރަށް ގިނަ ފަހަރު އަޅުމެން ތެރޭ މި ފާހަގަކުރެވޭ ކަމެއް ދެއްތޯ. ތަފާތު އެކި މި ދާއިމީކޮށް ބަލިތަކަށް ބޭސް ކާ ބޭފުޅުން އެބަ އުޅުއްވާ. މިސާލަކަށް ހަކުރު ބަލި ނޫނީ ލޭ މައްޗަށް ދިޔުން ކަހަލަ ކަންތައް ދާއިމީކޮށް ބޭސް ކާ މީހުން ދެއްތޯ. އަނެއްކާ ވަރަށް މުހިއްމު ބޭސްތަކެއް. މިހެން މިކަހަލަ ބޭސް ބޭނުން ކުރާ މީހުން މިސާލަކަށް ކާރިސާއަކަށް ފަހު އެހެން ތަނަކަށް އެމީހަކު ދިރިއުޅޭ ތަނުން އެހެން ތަނަކަށް ބަދަލުވާ ކަމަށް ވަންޏާ، މި ވަރަށް މުހިއްމު އިނގޭތޯ އެ ބޭސް ހުއްޓާ ނުލާ ކުރިއަށް ގެންދަން. އެހެން އެންމެ ފުރަތަމަ ކަމަކަށް މިސާލަކަށް އެހެން ރަށަކަށް ދާ ކަމަށް ވާނަމަ، އެ ރަށުން ބޭސް ލިބޭތޯ ނޫނީ ދިޔުމުގެ ކުރިން އެ ބޭސް ގެންދަން އަމިއްލައަށް ހަނދާން ކުރުން ނޫނީ ހަމަ އެ ގެންދަން ހަނދާން ނުވެއްޖެ ނުގެންދެވިއްޖެ ނަމަ، އެ ރަށަކުން އެމީހަކު އެންމެ ފުރަތަމަ އެ ދާ ރަށަކުން ނޫނީ އެތަނަކުން އެ ބޭސް ލިބޭނެ ގޮތް ހަމަޖެއްސުން ވަރަށް މުހިއްމު ކަމެއް. ހަމައެއާއެކު މި ހާއްސަކޮށް މި ކަހަލަ ބަލިތަކުގަ އުޅޭ މީހުން ވަރަށް ގިނަ ފަހަރަށް ހުންނާނެ އެކި ކަހަލަ މި ސިއްހީ އެހެން މައްސަލަތައް ދެއްތޯ، އައްސިވުން ނޫނީ ގިނައިރު އެއްތަނެއްގަ އިންނަން ޖެހުމުން ވާ އުނދަގޫ. މިސާލަކަށް ކާރިސާއަކަށް ފަހު މި އެއްތަނެއްގަ އިންނަން ޖެހުނީ ޓެންޓެއް ކަހަލަ ތަނެއްގަ ދެއްތޯ. އެހެން ވަރަށް ބޮޑަށް މުހިއްމު އެކަ މި ކަހަލަ ކަމެއް ދިމާވެއްޖެ ނަމަ ހަމަ މި ކުޑަކޮށް ހިނގާލާ ކަސްރަތު ކޮށްލާ ގިނައިން ފެން ބޮއެ އެހެން އެ ހިސާބުން ފެށިގެން އެބަޖެހޭ މަސައްކަތް ކުރަން އަޅުމެން ދަންނަވާލަނީ އެކަ ސިއްހީ ގޮތުން ވަރަށް ބޮޑަށް ބަލަން އެބަޖެހޭ. އަޅުމެން އެންމެ ފުރަތަމަ ކަމަކީ ކާރިސާއަކުން އެ ތަނުން ސަލާމަތްވުން ދެއްތޯ. މިސާލަކަށް ކަމެއް ދިމާވީމަ އެ ތަނުން ރައްކާތެރިކަން. ހަމަ އެއަށްފަހު އަޅުމެން ވަރަށް ބޮޑަށް މި ބަލަނީ އާފްޓަރ މި ދިމާވާ ރިސްކަކުން ސަލާމަތްވާން އިނގޭތޯ. އެއީ ވަރަށް ގިނަ ފަހަރަށް ރިސްކެއް ދިމާވި ނޫނީ ކަމެއް ދިމާވީމަ ފުރަތަމަ އަޅުމެން އެ ކަމަކަށް އެންމެ އިސްކަން ދޭން ވާނެ އެ ތަނުން އެ މީހުންގެ ސަލާމަތާ ރައްކާތެރިކަން. އެއަށްފަހު ވަރަށް މުހިއްމު އެ މީހާގެ ދެން އެ ނިކުންނާނެ ސިއްހީ މައްސަލަތައް. މިސާލަކަށް ހަމަ ދާއިމީ އެހެން ކަމެއްގަ ބޭސް ކާ މީހުން. މިގޮތުން އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން މި މިސާލަކަށް އާއިލާ ރޭވުމަށް މިކަހަލަ ބޭހެއް ބޭނުން ކުރާ މީހެއް ވެސް މިކަހަލަ ކަންތަކަށް ވަރަށް ބޮޑަށް ސަމާލުކަން އެބަ ދޭންޖެހޭ އިނގޭތޯ. ބޭހެއް ކަހަލަ އެއްޗެއް ކާ ކަމަށް ވަންޏާ ނޫނީ އެމީހާގެ އެހެން ކަހަލަ ބައްޔެއް ހުންނަ ކަމަށް ވަންޏާ އެއާ ގުޅުން ހުރި ލިޔެކިޔުންތަކާ އެ ބޭސްތައް ގެންދިޔުމާ އެއީ ވަރަށް ބޮޑަށް އަޅުމެން ފާހަގަކޮށްލާ ކަމެއް. އެ މީހާގެ ކުރިއަށް އޮތް ތާނގަ ނޫނީ އަލުން އަޅުމެން މި ދައްކަނީ އަލުން ކުރިން ހުރި ދިރިއުޅުމަށް އަލުން ރުޖޫޢަވާ ވާހަކަ ދެއްތޯ. އެހެންވީމަ އެއަށްޓަކާ ވަރަށް މުހިއްމު އެ މީހާ މި ބޭސްތަކުގެ ވާހަކަޔާ ހަމައެއާއެކު މި ކަސްރަތު ކުރުމާ ނޫނީ އެކަ އެއްތަނެއްގަ ނީނދެ މި ފެން ބުއިމާ މިކަހަލަ ކަންތައްތައް ކުރަން ފެށުން. އެހެންވީމަ އެ ވަގުތުން ވަގުތަށް ނުފެށިދާނެ އެކަމް ވީހާވެސް އަވަހަކަށް އެ މަސައްކަތްތައް ކުރަން ފެށުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ޝީގެ އިތުރުން ކޮންކޮން ފަރާތްތަކެއްތޯ ހަވީރުގަ މި ބައިވެރިވަނީ؟ ޝީގެ އިތުރުން މި ހަވީރުގަ އަޅުގަނޑުމެންނާއެކު ދިވެހި ރެޑް ކްރެސެންޓުން އެބަ ބައިވެރިވެލައްވާ. ދެން އޭގެ އިތުރުން ޑިފެންސް ފޯސްގެ ކޯސްޓް ގާޑް، ފަޔަރ އެންޑް ރެސްކިއު، މެޑިކަލް ސަރވިސަސްއުން ވަރަށް ބޮޑު ހިއްސާއެއް އަޅުގަނޑުމެންނަށް އެބަ ދެއްވާ. ދެން އޭގެ އިތުރުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެއްބާރުލުން އެބަ ލިބޭ. ދެން ހަމަ މިނިސްޓްރީ އޮފް ލޯ އެންޑް ޖެންޑަރ، ދެން ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަން، ދެން ކެއާ ސޮސައިޓީ، އޭޖްޑް ކެއާ މޯލްޑިވްސްގެ އިތުރުން ސްކައުޓް އެސޯސިއޭޝަން އަދި ގާލް ގައިޑުން ވެސް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަށް މި ހަވީރުގަ ލިބެމުންދާނެ. ތި ވިދާޅުވި ފަރާތްތަކީ މި ކާރިސާތަކާ ކިހާވަރަކަށް ގުޅުން ހުރި ފަރާތްތަކެއްތޯ؟ ކާރިސާތަކުގެ ހާލަތުގައި އެފަދަ ވަގުތެއްގަ އެ ފަރާތްތަކުގެ ދައުރަކީ ކޮބައިތޯ؟ ހަމަ މީގެ ތެރޭގަ މި ހިމެނޭ ހަމަ ކޮންމެ ޖަމިއްޔާއަކީ ވެސް ހަމަ ކާރިސާގެ ވަގުތުތަކުގަ ހަމަ އަޅުގަނޑުމެންނާ ގުޅިގެން ހަމަ ކޮންމެ ޖަމިއްޔާއަކަށް ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ އަދި މުޖްތަމަޢު ވެސް ހަމަ ކޮށްދެވޭނެ ބައެއް. އޭގެ ތެރެއިން މިސާލަކަށް ދަންނަވާނަމަ އޭޖް ކެއާ މޯލްޑިވްސް މި ބޭފުޅުންނަކީ ބޮޑަށް ހަމަ އުމުރުން ދުވަސްވީ މީހުންނާ ގުޅިގެން ހަމަ އަޅުގަނޑުމެންނާ އެކުގަ އުމުރުން ދުވަސްވީ މީހުން ކާރިސާތަކަށް ހޭލުންތެރިކުރުމަށް ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކޮށްދެވިދާނެ ބައެއް. ހަމަ އޭގެ އިތުރުން މިނިސްޓްރީ އޮފް ލޯ އެންޑް ޖެންޑަރއިން ހަމަ މިކަހަލަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރައްވަމުން ގެންދަވާ. ދެން އޭގެ އިތުރުން ހަމަ ކެއާ ސޮސައިޓީ، ޝީ، ހަމަ މި ފަރާތްތަކަކީ ހަމަ މިކަހަލަ މަސައްކަތްތަކުގަ އަބަދުވެސް ހަމަ އުޅުއްވަމުން ގެންދަވާ ފަރާތްތަކެއް. ދެން ސްކައުޓް އެސޯސިއޭޝަން، ގާލް ގައިޑް މީ ހަމަ ބޮޑެތިވަމުން އަންނަ ކުދިން. ހަމަ މި ކުދިންގެ ފަރާތުން ވަރަށް ބޮޑު ކޮންޓްރިބިއުޝަނެއް މި ކަހަލަ ކާރިސާތަކުގެ ހާލަތްތަކުގަ ހަމަ އަނެއް އަޅުގަނޑުމެންގެ ގައުމަށް ލިބެމުންދާ ކުދިން. ހަމަ މީގެ ހަމަ ކޮންމެ ޖަމިއްޔާއަކީ ވެސް މި ކާރިސާގެ ވަގުތުތަކުގަ ހަމަ ހުރިހާ ފަރާތްތަކެއް ވެސް ވަރަށް ބޮޑަށް އެއްބާރުލުން ދެއްވާ ފަރާތްތަކެއް. މި ކާރިސާއެއް ކުރިމަތިވީމަ އެހާ ހިސާބުން އެކަން ތަހައްމަލް ކުރަން ޖެހޭ ފަރާތްތަކަށް ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން އާއްމު ގޮތެއްގަ ކޮން ކަހަލަ އަސަރުތަކެއްތޯ ކުރަނީ؟ މި ވަރަށް ގިނަ ފަހަރަށް އަޅުމެން ފުރަތަމަ ނަފްސާނީ ގޮތުން އަޅުމެން ވާހަކަ ދައްކާލާއިރު އިނގޭތޯ އެންމެ ފުރަތަމަ ކަމަކީ އަޅުމެން ވާހަކަ ދައްކަން ފެށުމުން ފާހަގަކޮށްލާނެ ކަންނޭ އެ މީހަކު އެ ތަނުން ސަލާމަތް ކުރުން ދެއްތޯ. އެ އަނިޔާ ނޫނީ އެ މީހަކަށް ގެއްލުމެއް ލިބިދާނެ ކަހަލަ މާހައުލަކުން އެ މީހަކު ސަލާމަތް ކުރުން. މި އެކި މީހުންނަށް އެކި ކަންތައްތައް ތަހައްމަލް ކުރާނެ އެކި ވަރަށް އިނގޭތޯ. ވަރަށް ތަފާތުވާނެ ކޮންމެ މީހެއް ހަމަ އެއްކަހަލަ ކަމެއް ދިމާވެފަ ހުރި ކަމުގަސް ވަރަށް ތަފާތުވާނެ ކޮންމެ މީހަކު އެއާ ދޭތެރޭގަ ދެކޭގޮތް އޭގެން މި ނިކުންނަ ގޮތް ވަރަށް ތަފާތުވާނެ އިނގޭތޯ. އަޅުމެން މިސާލަކަށް ބަލާލާނެ ސުނާމީ އިނގޭތޯ. މިހާރު ގާތްގަނޑަކަށް 13 އަހަރު ދެއްތޯ މި ވަނީ ސުނާމީ އެރިފަހުން. 10 އަހަރު ވަނީ ދެއްތޯ. އެހެންވީމަ މިހާ ހިސާބަށް އައިއިރު މިސާލަކަށް އަޅުމެން މި ނަފްސާނީ ހިދުމަތް ފޯރުކޮށްދޭން މި މަސައްކަތް ކުރަމުން ދާއިރު އަޅުމެން ތެރޭ މިހާރުވެސް އެބަ ދިމާވޭ މި ކާރިސާގެ ސަބަބުން ދެން ހަމަ އޭގަ އުނދަގޫ ދިމާވާ މީހުން އިނގޭތޯ. އެހެންވީމަ ބައެއް މީހުންނަކީ ހަމަ ސީދާ މިހެން ކިޔާފަ މިކަމުގެ ސަބަބުން ވާހަކަ ދައްކާ މީހުން. އަނެއް ބައެއް މީހުންނަކީ ކޮންމެސް އެހެން މައްސަލައެއްގަ މި އަންނަނީ އަޅުމެން ކައިރި އިނގޭތޯ. މި އެހެން މައްސަލައެއްގަ މި އަންނަނީ. ހަމަ ގާތްގަނޑަކަށް މިހާ ދުވަސް ވީއިރު ކޮންމެސް އެހެން މައްސަލަ ތެރެއިން އައިސްގެން މި ވާހަކައިގެ ތެރެއިން އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި ސުނާމީގެ އެކަ ވަރަށް ހިތި ތަޖުރިބާއެއް ކުރެވިފައޭ ނޫނީ ވަރަށް ބޮޑަށް އޭގެ ތެރޭގަ އުޅެފަ ވަރަށް ގިނަ އުނދަގޫ ކަންތައްތަކެއް ތަހައްމަލް ކޮށްފަ. އެކަމު އޭގެ ސަބަބުން އޭރުގަ އޭގެ ސަބަބުން މާބޮޑު ކަމެއް ނުވެ، އޭގެ ފަހުން ދިރިއުޅުމުގެ އެހެން ހިސާބުތަކުން މި ކަންތައްތައް އެބަ ދިމާ. އެހެންވީމަ އެކި މީހުންނަށް މި ކަންތައްތައް ދިމާވަނީ އެކި ވަރަށް އިނގޭތޯ. އަނެއްކާ ބައެއް މީހުންނަށް ހަމަ އެ ވަގުތުން ފެށިގެން އޭގެ އަސަރު ކުރަން ފަށާފާނެ. އަނެއް ބައި މީހުންނަށް އެ ވަގުތު ނުކޮށްފާނެ. އެކަމު ދިރިއުޅުމުގެ އެހެން ހިސާބުތަކުން، އެކި މަރުހަލާތަކުން، އެކި ކަންތައްތަކުން މިއެއްޗިހި އަލުން އަންނަން ފަށާ. ބައެއް މީހުންނަށް މިހާރުވެސް މި މިސާލަކަށް މި ހުޅަނގު މޫސުމުގެ ވިއްސާރަ އަންނަން ފެށީމަ، މާ ކަނޑުގަދަވާން ފެށީމަ އަލުން ހަނދާންވޭ، އެކަމާ ކަންބޮޑުވޭ، ދަރިޔަކު ފުރަންޏާ ބައެއް މަންމައިން އެކަމާ ކަންބޮޑުވޭ، އަދިވެސް އެ ދުވަސްތައް ހަނދާންވޭ. އެހެން އެކި މީހުންނަށް އެކި ހިސާބުތަކުން މި އަންނަނީ. އެހެންވީމަ މި ނަފްސާނީ އެހީތެރިކަން ހޯދުމަކީ މުހިއްމު ކަމެއް. އެކަމް ހުރިހާ އެންމެންނަކީ ކޮންމެހެން ޕްރޮފެޝަނަލް ނޫނީ އެކަމުގެ ކަމުގެ މާހިރެއް ކައިރި ނާކަމަސް އަމިއްލައަށް ކުރެވޭނެ ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ އިނގޭތޯ. އެކި މީހުންގެ ހުންނާނެ އެކި ކަހަލަ މި ސްޓްރެންތްސްތައް ދެއްތޯ، ބާރު. މިސާލަކަށް ހަމަ އާއިލާ މީހުން ތިބޭނެ، ރަނގަޅު ގާތް ރަހުމަތްތެރިން ތިބޭނެ، ގޭ ތެރޭގަ ނޫނީ ރަށުގަ އެމީހަކު ހުރެގެން ކުރެވޭނެ ބައިވަރު ކަންތައްތައް ހުންނާނެ. ހަމަ އެ ކަންތައްތަކުން ވެސް އަރައިގަނެވިދާނެ. ހަމަ އެއާ އެއްކޮށް ބައެއް ހާލަތްތަކުގަ ހަމަ ވަރަށް މުހިއްމު މި ނަފްސާނީ އެހީތެރިކަން މި އެކަމުން އަރައިގަތުމަށްޓަކާ ހަމަ ޕްރޮފެޝަނަލް މީހެއްގެ އެހީ ހޯދުން ވެސް. ކުރިން އަޅުމެން ފާހަގަކޮށްލިން އެކި މީހުންނަށް އެކި ވަރަށް މީގަ އަސަރު ކުރަނީ. އެހެންވީމަ ކަންނޭ އަޅުމެންނަށް ހީވަނީ މިހާރުވެސް މިހާ ދުވަސްކޮށްފަވެސް އަޅުމެންނަށް އެބަ އާދޭ މިކަމާ ގުޅުންހުރި ބައެއް ކަހަލަ ކޭސްތައް އަޅުމެންނަށް. ދެން ހަމަ އެގޮތުން އަޅުމެން މި ފާހަގަކޮށްލަން އެކަ މިހާރު މި އަންނަ ބައެއް ކޭސްތައް ގިނަ މީހުންނަކީ ސީދާ އެހެން ބުނެފަ އަންނަ މީހުންނެއް ނޫން އިނގޭތޯ. ހަމަ މުޅިން އެހެން މައްސަލައެއްގަ އަންނަނީ. އެކަމް ވަކި ހިސާބަކުން އަޅުމެންގެ މި ތެރަޕީ ތެރެ މި ވާހަކަ ދެކެވުމުގެ ތެރެއިން އަޅުމެންނަށް މި އިނގެނީ މީގަ ހަމަ ވަރަށް ގިނަ މީހުން ހުރެދާނެ ނުވެސް އެނގިވެސް ބައެއް ފަހަރު ނޫނީ ކޮންމެސް އެހެން ކަމަކާ ގުޅިގެން އެއާ ގުޅިގެން އެމީހުންނަށް އޭގެ އުނދަގޫ. ހަމަ ކޮންމެ މީހެއްގެސް އެމީހަކު އަމިއްލަ ނަފްސު ދެނެގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ކާރިސާތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު ވަރަށް ބޮޑަށް މި މޫސުމަށް އަންނަ ބަދަލުތަކާ ކާރިސާތަކާ ގުޅިފަ މި އޮންނަނީ. އެހެންވެ މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން އާއްމު ގޮތެއްގަ މި ދިމާވެދާނެ ނުވަތަ ދިމާވަމުން އަންނަ ނުރައްކާތަކަށް ކިހާވަރަކަށް އަޅުގަނޑުމެން އެބަ ތައްޔާރުވަންތޯ؟ މިހާރު މޫސުމަށް އަންނަ ބަދަލުތަކާ ގުޅިގެން ތި ވިދާޅުވިހެން ވަރަށް ބޮޑެތި، އަނެއްހެން ބުނަންޏާމު އެހާ ބޮޑެތި ގެއްލުންތަކެއް ނުވާ، އިނގިރޭސިން ދަންނަވާނަމަ މި ހައި ފްރީކުއެންޓް ލޯ އިމްޕެކްޓް ހާދިސާތަކެއް އަޅުގަނޑުމެންނަށް މިދަނީ ދިމާވަމުން. އޭގެ ތެރޭގަ އުދައެރުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ކުރިން އުދަ ނާރާ ވަރަށް ބައެއް ރަށްރަށު މިހާރު އުދައެރުމުގެ މައްސަލަތައް އެބަ ދިމާވޭ. ދެން އޭގެ އިތުރުން ރަށްރަށުން ބޯފެން ހުސްވުމަކީ އަޅުގަނޑުމެންނަށް މިހާރު ކުރިމަތިވަމުންދާ ކަމެއް. އެހެންވީމަ މި ކަންތައްތަކަށް އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން ހަމަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން މިހާރުވެސް. 2004ގަ ސުނާމީ އެރިއިރު މާބޮޑަކަށް އަޅުގަނޑުމެންނަކަށް އެ ކަންކަމަށް ތައްޔާރުވެފައެއް ނެތް ދެއްތޯ. ތައްޔާރުވެފަ ނެތީމަ، މި އެ ކަންކަމަށް ތައްޔާރު ވެފަ ހުރި ނަމަ، ތިބި ނަމަ، މި އަޅުގަނޑުމެންނަށް ނުވާނެ ބައެއް ކަހަލަ ގެއްލުންތައް ވެސް ވެގެން ދިޔަ ނޫންތޯ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންގެ ހާލަތަށް ބަލާއިރު، އޭރާ އަޅާ ބަލާއިރު ކިހާވަރަކަށް ކުރިއަށް ދެވިފަތޯ އަޅުގަނޑުމެންނަށް މިތިބީ؟ މިއަދު އެކަހަލަ ކަމެއް ދިމާވެއްޖެ އަޅުގަނޑުމެން މިތިބީ ފުރިހަމަ ތައްޔާރު ވެގެންތޯ؟ 2004ގަ ސުނާމީ އެރިއިރުގަ އަޅުގަނޑުމެންގެ މި ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރު އޭރު ވުޖޫދަށް ވެސް ނާންނާނެ. ސުނާމީއާ ގުޅިގެން އުފެދިގެން އައި ތަނެއް އަޅުގަނޑުމެން ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރަކީ. ދެން ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރު އުފެދުމަށް ފަހު އަޅުގަނޑުމެން ވަރަށް ބޮޑެތި ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ ހަމަ އާއްމު ރައްޔިތުން ހޭލުންތެރި ކުރުވުމަށް. އެހެންވީމަ ހަމަ މިހާރު އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ ހަމަ ސުނާމީގަ އެ ގެއްލުނު އަދަދަށް އަޅުގަނޑުމެންގެ ހަމަ ފުރާނަ ދެން ނުގެއްލޭނެ ވެސް. މި ވިދާޅުވި ހަމަ އެހާ ބޮޑަށް މިހާރު ހަމަ އާއްމުން ތިބޭނީ ވަރަށް ބޮޑަށް ވެސް ހޭލުންތެރިވެފަ. އަދިވެސް ހަމަ އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދަނީ ހަމަ އާއްމުން އަދިވެސް ބޮޑަށް ހޭލުންތެރި ކުރުވާ ހަމަ ފުރާނަ ސަލާމަތް ކުރަން. ދެން އަޅުގަނޑުމެންނަކަށް މި އިންފްރާސްޓްރަކްޗަރ ސަލާމަތެއް ނުކުރެވޭނެ ގުދުރަތީ ކާރިސާއެއްގަ. އެހެންނަމަވެސް މި ދިމާވާ އަލިފާނުގެ ހާދިސާތައް، މިކަހަލަ ކަންތަކީ އަޅުގަނޑުމެންނަށް ރައްކާތެރި ވެވިދާނެ ކަންތައްތައް، ހަމަ އަޅުގަނޑުމެން ގޯތި ގެދޮރު ސަލާމަތް ކުރެވިދާނެ ކަންތައްތަކަށް. އެހެންމަ ހަމަ ގުދުރަތީ ކާރިސާތަކުގެ އިތުރުން މިފަދަ ހާދިސާތަކަށް ވެސް ހަމަ އާއްމުން ހޭލުންތެރިކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރގެ ފަރާތުން ކުރިއަށް ގެންދަން. ޝީގެ ދައުރަކީ ހަމައެކަނި އެކަހަލަ ކަމެއް ދިމާވެއްޖެޔާ، އެ ދިމާވާ ހާލަތުގަ އެހީތެރިކަން ފޯރުކޮށްދިނުންތޯ؟ އޭގެ އިތުރަށް މި ދިމާވެދާނެ ކަމަށް ބަލާ ތިބޭފުޅުންގެ ވެސް ތައްޔާރީއެއް ވަންތޯ؟ މި އަނެއްހެން މިވަގުތު އަޅުމެންގެ ވަރަށް ބޮޑަށް އެއްޗެއް މީހުންނަށް އެވެއާނަސް ދެކޮޅަށް އަޅުމެން މަސައްކަތް ކުރަން އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަކީ، ކަމެއް ދިމާވެދާނެ ކަމަށް ވަރަށް ބޮޑަށް އަޅުމެން އޭތި ބަލަނީ، އަނެއް ބުނާ ވަރަށް ޕޮޒިޓިވްކޮށް އިނގޭތޯ، ރަނގަޅު ގޮތުގަ އޭތި ނަގަނީ. މިސާލަކަށް ކޮންމެ މީހެއްގެ އެ މީހެއް ގައިގަ ހުންނާނެކަން މި އަނެއް ޑިޒާސްޓަރ މެނޭޖްމަންޓް އެބޭފުޅުން ވަރަށް ބޮޑަށް ބަލާލެތޯ އެ ހާދިސާގަ މިސާލަކަށް އެއްޗިއްސަށާ މީހުންނަށް މި ލިބޭނެ ގެއްލުން ވަރަށް ބޮޑަށް ބަލަނީ. މީހުންގެ، އެމީހުންގެ ނަފްސާނީ ސިއްހީ ގޮތުން އައިސްދާނެ ނޫނީ ދިމާވެދާނެ ކަންތައްތަކެއް މައްޗަށް އިނގޭތޯ އަޅުމެން މި ބަލާލަނީ. ހަމަ އެންމެ ފުރަތަމަ އަޅުމެން މި އެ ކުރިއަށްލާ މި ކުރާ ކަމަކީ ކޮންމެ މީހެއްގެ ހަމަ ހުންނާނެކަން ގާބިލިއްޔަތުގަ ވަކި ކަހަލަ ކަންތައްތަކެއް، އެކި މީހުންގެ ހުނަރު ހުންނާނެ އެކި ކަންތައްތަކެއް. ހަމަ އެ މީހާ ގައިގަ ހުރި ހުނަރުގެ ބޭނުންކޮށްގެން އެ މީހަކަށް ކުރެވޭނެ ބައިވަރު ކަންތައްތައް ހުންނާނެ އިނގޭތޯ. މި ކާރިސާ އަޅުމެން މި އެކި މީހުންނަށް ދިމާވާނެ އެކި ކަންތައް ދެއްތޯ. ބައެއްފަހަރު ކާރިސާއެއްގަ އަޅުމެން މިވަނީ އެ ރަށެއްގަ ނޫނީ އެ ގައުމެއްގެ ބަޔަކަށް ދިމާވާ ބޮޑެތި ކަންތައްތައް ދެއްތޯ. އެހެން ނޫނަމަވެސް އެއާ އެއްކޮށް ވެސް ހަމަ ހުންނާނެ ކޮންމެ މީހަކު، އެ މީހެއްގެ އަމިއްލަ ނަފްސަށް ދިމާވެދާނެ ކަންތައްތައް ވެސް ހުންނާނެ. ހަމަ އެ ކަންތައްތަކުން އަރައިގަނެވިގެން އެ މީހާ މި ކުރިމަތިލެވޭނީ ދެން މި ދިމާވާ ބޮޑެތި ކާރިސާތަކަށް. އެހެން އެއިން ކޮންމެ ކަމެއްގެ އެ މީހެއްގެ އަމިއްލަ ނަފްސުގެ އަގު ވަޒަން ކުރުމާ، އެ މީހެއްގެ ގައިގަ ހުރި ހުނަރުތައް ދެނެގަތުމާ، އެ ކުރިން ހުރި ހިސާބަށް އަލުން ދިޔުމަށް، ވުޖޫދަށް ދިޔުމަށްޓަކާ އެ މީހެއް ގައިގަ ހުންނާނެ ކަންތަކާ، ވަށައިގެންވާ މާހައުލުން އެ މީހާ ހޯދޭނެ ކަންތައްތަކާ، އެއީ އަޅުމެން ކުރާ ކަމެއް އިނގޭތޯ. ހަމަ ވަރަށް ބޮޑަށް އަމިއްލަ ނަފްސުގެ އަގު ވަޒަން ކުރުމާ މި ކަންތައްތައް އަޅުމެން މަސައްކަތް، ހަމަ އެއީ ކުރިއަށްލާ އަޅުމެން ކުރާ ކަންތައްތަކެއް އިނގޭތޯ. ދެން ކާރިސާއަށް ފަހު އަޅުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ހަމަ ރާއްޖޭގަ މިހާތަނަށް ދިމާ ހަމަ އެންމެ ބޮޑެތި ހުރިހާ ކަމެއްގަ ހަމަ ޝީން ހަމަ ބައިވެރިވެފަ ހުންނާނެ އިނގޭތޯ. އެގޮތުން ހަމަ ސުނާމީ އަޅުން ފާހަގަކޮށްލަން. ދެން ހަމައެއާއެކު މިކަހަލަ ހުރިހާ ކަމެއްގަ އަޅުމެން މި ދޭ ތަފާތު އެކި ކަންތައްތަކެއް ހުންނާނެ އިނގޭތޯ. އެގޮތުން އެއްކަމަކީ މި ފަސްޓް އެއިޑް، ސައިކޮލޮޖިކަލް ފަސްޓް އެއިޑް މި ކިޔަނީ އިނގޭތޯ. ނަފްސާނީ ގޮތުން ދެވޭ ފުރަތަމަ އެހީ މި. އެހެންމަ ކާރިސާއެއް ދިމާވީމަ އެންމެ ފުރަތަމަ ގޮސް އަޅުމެން މިހާރު މި ދައްކާ ހުރިހާ ވާހަކައެއް ނުދައްކާނެ ދެއްތޯ. އެ މީހާ ހުންނާނީކީ އެ ހާލަތެއްގަ ނޫން އެ ވާހަކަ އަޑުއެހުމަކަށް. އެހެންމަ އެންމެ ފުރަތަމަ އެ މީހާ ނަފްސާނީ ގޮތުން ބޭނުންވާނެ އެހީ. އެހެންމަ އެއީ އެ މީހާގެ މިސާލަކަށް، ގާތްތިމާގެ މީހެއް ނޫނީ ދަރިއެއް، ބައްޕައެއް، އާއިލާ މީހެއް ގެއްލިގެން ދިޔަ އެކަމަށް އެ މީހާ ދެވޭނެ ފުރަތަމަ އެހީ. އެހެންމަ އެއީ އަޅުމެން ފޯރުކޮށްދޭ ހިދުމަތެއް އިނގޭތޯ. ހަމަ އެގޮތުން ކްރިޓިކަލް އިންސިޑެންޓްސް ޑީބްރީފިން އިނގޭތޯ، ސީއައިޑީ އަޅުމެން ކުރުކޮށް މި ކިޔަނީ. މީ ދިމާވާ ކުއްލި ހާލަތުގަ ނޫނީ ދިމާވާ ބޮޑު ކަމެއް ނުވަތަ އެއީ އެއްބަޔަކަށް ވެދާނެ އިނގޭތޯ. ހަމަ މިކަހަލަ ކަންތަކުގަ އަޅުމެން ހަމަ ކްރިޓިކަލް އިންސިޑެންޓް ޑީބްރީފިންއަކީ އެ މީހުން އެއްޗިހި އޭގެ ތެރޭގަ އުޅުނީމަ އެ މީހުންނަށް ނަފްސާނީ ގޮތުން ދިމާވެފަ ހުންނަ ބައިވަރު ކަންތައް. އެއީ އެއްކަހަލަ ބައެއް ނޫނީ އެއްބައެއް ހުރެދާނެ ވަކި ކަހަލަ މީހުންތަކެއް ހަމަ އެއްކަމެއް މި ދިމާވެފަ ހުރި. ހަމަ އެމީހުން އެއްކޮށް ގެނެސް އެމީހުން އެކަމުގެ ތެރެއިން ނެރުމަށްޓަކާ އެ ވާހަކަ ދައްކާ އެމީހުންނަށް އެކަމަށް ފަސޭހަކޮށް ލުޔެއްކޮށްދިނުން އިނގޭތޯ. ދެން މީ ކިޔަނީ ޕީޓީއެސްޑީ އިނގޭތޯ، ޕޯސްޓް ޓްރޮމެޓިކް ސްޓްރެސް ޑިސްއޯޑާ. ދެން އަޅުގަނޑަށް ސީދާ ދިވެހި ބަސްތަކެއް މީގަ ނެތްކަމުގަ ވިޔަސް އިނގޭތޯ މި ކާރިސާއަށް ފަހު ދެން މި ދިމާވާ މި ހާސްވެ ކަންބޮޑުވުން އިނގޭތޯ. ވަރަށް ގިނަ މީހުންނަށް މިއާ ގުޅިގެން ދެން އާދެ މި ސްޓްރެސް މީ ވަރަށް އާއްމުކޮށް އަޅުމެން ތެރޭގަ ހަމަ ބޭނުން ކުރެވޭ ބަހެއް ދެއްތޯ. ހަމަ ހާސްވެ ކަންބޮޑުވުން އިނގޭތޯ. ހަމަ ހާސްވެ ކަންބޮޑުވުން މިކަމާ ގުޅިގެން އަޅުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދޭ މީހުންނަށް އެ މީހުންގެ އަމިއްލަ ނަފްސުގަ އަމިއްލައަށް އަޅުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެން އެ މީހުން އަމިއްލައަށް އެކަމުން އަރައިގަންނަން މަސައްކަތް ކޮށްދިނުން. އެހެންމަ އަޅުމެންގެ އެންމެ ބޮޑު، އެންމެ މުހިއްމު، އެންމެ އިސްކަމެއް ދޭ ކަމަކީ ކޮންމެ މީހެއްގެސް އެ މީހެއްގެ ތަފާތު މީހެއް. އެހެންމަ އެ މީހެއްގެ އެ ހުރި ހުނަރުތަކުން، އެ މީހެއްގެ ވަށައިގެން އެ ހުރި ކަންތައްތަކުން، އާއިލާ މެމްބަރުން ނޫނީ ރައްޓެހިން މެދުވެރިކޮށް އެ މީހަކު އަމިއްލައަށް އެކަމުން ކުރިމަތިލާން. އެ ކޮންމެ ފަހަރަކު މީހަކު ނުހުންނާނެ އެހީތެރިވެދޭކަށް ދެއްތޯ. އެހެންމަ އެ މީހެއްގެ ގައިގަ ހުރި އެ ގާބިލްކަން ހޯދަދޭން ނޫނީ އެކަމަކަށް މަގުފަހިކޮށްދޭން އަޅުމެން މަސައްކަތް ކުރަނީ. އެހެންމަ ތަފާތު އެކި ހާލަތްތަކުގަ ތަފާތު އެކި މި ހިސާބުތަކުގަ އަޅުމެން މަސައްކަތް ކުރަނީ. އެންމެ ފުރަތަމަ ކާރިސާއެއް ދިމާވެގެން އެއަށްފަހު ދެން އޭގެ ދުވަސްކޮޅެއް ފަހުން ނޫނީ އޭގެ ދެމަސް ފަހުން އަޅުމެން ކުރަންޏާ އެ މަސައްކަތް ކުރާނެ ތަފާތުކޮށް. އެހެންމަ އެކި ހާލަތްތަކުގަ ތަފާތުކޮށް އަޅުމެން މަސައްކަތް ކުރާނެ. ކާރިސާއެއް ދިމާވެއްޖެއްޔާ މި އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އިންސާނީ ވަސީލަތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެފަދަ ކަމެއް ރާއްޖެއަށް ބޮޑު ކަމެއް ދިމާވެއްޖެއްޔާ އެކަން ކުރެވޭ ވަރަށް މީހުން އެބަ ތިބިތޯ އެކި ދިމަދިމާއަށް ތަމްރީނު ކުރެވޭ؟ މިހާރު އާއްމުކޮށް މިހެން ދިމާވާ ހާދިސާތަކުގަ، ކާރިސާތަކުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް މި ދެނީ މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ފަރާތުން. އަޅުގަނޑުމެން ފަސްޓް ރެސްޕޮންޑަރސްގެ ގޮތުގަ މަސައްކަތް ކުރައްވަނީ ބޭފުޅުން. ދެން އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން އެބަ މަސައްކަތްތަކެއް ކުރަން ހަމަ މި ގައުމީ ފެންވަރުގަ އަނެއް ވޮލަންޓްރީ ފޯސްއެއް ހެދޭތޯ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން ހަމަ އެމްއާރްސީ ވެސް، ދިވެހި ރެޑް ކްރެސެންޓުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަންތައްތަކުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވަމުން ގެންދަވާ ފަރާތެއް އެއީ. އެހެންވީމަ އެ ފަރާތަށް ވެސް މި ވަގުތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޝުކުރު އަދާކުރަން ވެސް ބޭނުންވޭ ފަރާތްތަކަށް. މިއަހަރު މި ދުވަސް ފާހަގަކުރާއިރު، ވަރަށް ބޮޑަށް، ކުރިން ވެސް އަޅުގަނޑު ވެސް ފާހަގަކޮށްލި ގޮތަށް މިއޮތީ އުމުރުން ދުވަސްވީ މީހުންނާ ގުޅުވާލާފަ ދެއްތޯ. ކާރިސާއެއް ދިމާވާ ވަގުތު މި އުމުރުން ދުވަސް ވެފަ ތިބޭ މީހުންނަށް ކިހާ ވަރަކަށް އަސަރު ކުރޭތޯ؟ އެންމެ ބޮޑަށް މި އަސަރު ކުރާ މީހުންގެ ތެރޭގަތޯ އެ މީހުން މި ހިމެނެނީ؟ ކާރިސާގެ ހާލަތުގަ ވަލްނަރަބަލް ގްރޫޕެއް ކިޔާ ގްރޫޕެއް އެބައާދޭ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ އަންހެނުންނާ ކުޑަކުދިންނާ ހަމަ އުމުރުން ދުވަސްވީ ބޭފުޅުން ވެސް އޭގެ ތެރޭގަ އެބަ ހިމެނިވަޑައިގަންނަވާ. ދެން އޭގެ އިތުރުން ހަމަ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތައް، މި ފަރާތްތަކަކީ ވެސް ހަމަ އަޅުގަނޑުމެން އާންމުކޮށް މި އުޅޭ ފަރާތްތަކަށްވުރެ ހަމަ ގެއްލުން ލިބުމުގެ ފުރުސަތު ބޮޑު ބައެއް. އެހެންވީމަ މި ކުރިއަށްދާ ހަވީރުގެ ތެރޭގަ މި ހުރިހާ ފަރާތްތަކަށް ވެސް ޚާއްޞަ ކުރެވިގެން މައުލޫމާތުތައް ދެވޭނެ. އަދި މި ހަވީރުގަ އަޅުގަނޑުމެންގެ މިފަހަރު ޝިޢާރަކީ މުސްކުޅިން ކަމުގަ ވުމާއެކު ނޫނީ އުމުރުން ދުވަސްވީ މީހުން ކަމުގަ ވުމާއެކު އެ ގްރޫޕަށް ހަމަ ވަރަށް ބޮޑު ފޯކަސްއެއް އިންނާނެ. ހަމަ އޭގެ އިތުރުން ވަކި ޖިންސެއް ވަކި އުމުރެއް ނެތި ހަމަ ހުރިހާ ގްރޫޕަކަށް ވެސް ފޯކަސް ކޮށްގެން އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ ހަރަކާތެއް ވެސް އެތަނުގަ ކުރިއަށްދާނެ. ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަޑައިގެން ބައްލަވާލައްވަން ނޫނީ ބައިވެރިވެލައްވަން ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެންދާނެ މި ހަވީރަކީ. ކުޑަކުދިންނަށް ޚާއްޞަ ކަންތައްތަކެއް އެބަހުރިތޯ؟ އަދި ކުޑަކުދިންނަށް ވެސް ހާއްސަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ ހަމަ ސްޓޯލްތަކުގަ އެބަ ކުރިއަށް ގެންދޭ ތަފާތު ކުޅިވަރު ހަރަކާތްތަކެއް. މި ކުޅިވަރު ހަރަކާތްތަކަކީ މި ހަމަ ކާރިސާތަކުން ލިބޭ ގެއްލުންތަކަށް ތައްޔާރުވުމުގެ ގޮތުން ލިބޭ މައުލޫމާތުތަކެއް ކުޅިވަރުގެ ޒަރީއާއިން އަޅުގަނޑުމެން އެކި ސްޓޯލްތަކުގަ އެބަހުރޭ. ދެން ހަމަ އޭގެ އިތުރުން ވެސް ހަމަ މި ގެނބިގެން މި އުޅޭ އިރު ސަލާމަތް ކުރާނެ ގޮތް އެވެސް ހަމަ އެކުދިން ބަލާލަން ހަމަ ވަރަށް ހަމަ ކޮންމެސް އެއްޗެއް އެކުދިންނަށް ދަސްވެގެން ދާނެ. ދެން ހަމަ އޭގެ އިތުރުން އެމަޖެންސީގަ ގުޅާނެ ނަންބަރުތަކާ، ދެން މީގެ އިތުރުން ވެސް ހަމަ ޕްރިޕެއާޑްނެސް މެސެޖްތަކެއް ހަމަ ކޮންޓިނިއަސްލީ އެ ހަވީރުގެ ތެރޭގަ އިވެމުން ދާނެ. އެހެންވީމަ އެކުދިންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ކާރިސާތަކަށް ހޭލުންތެރިވުމުގެ ވަރަށް ބޮޑު ފުރުސަތަކަށް ވެގެން ދާނެ މި ހަވީރު. ހޮނިހިރު ދުވަހު ހަވީރު ދެއްތޯ މިއޮތީ؟ އަދި މި އޮންނަނީ ހޮނިހިރު ދުވަހު ހަވީރު 4 ގަޑި 30 މިނެޓުގަ އާޓިފިޝަލް ބީޗްގަ. 4ކުން 6ކަށް؟ 6ކަށް އާދެ. ދެން މި ހަވީރުގެ އިތުރުން އެހެން އެއްވެސް ކަމެއް އެބައޮތްތޯ ރޭވިފަ؟ ކާރިސާތަކާ މި ބެހޭ ދުވަސް އައިޑީޑީއާރް ޑޭ 2014 ވަނަ އަހަރުގަ، މި އެ ދުވަހުގަ އަޅުގަނޑުމެންގެ ޑިފެންސް މިނިސްޓަރ ވާނީ ހިތޯބެއް ނެރެލާފަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ މި ހަވީރު ބޮޑު އިވެންޓެއް ގޮތުގަ ފާހަގަކުރަން މި ދަނީ. އެއީ 13 އޮކްޓޯބަރު ވީ އަޅުގަނޑުމެންގެ ރަސްމީ ދުވަހަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ބޭނުންވާ ގޮތަށް މި ބޭނުންވާ ކްރައުޑަށް އަޅުގަނޑުމެން ދޭން ބޭނުންވާ މެސެޖްތައް ރައްދު ނުކޮށްދެވިދާނެތީ ހަމަ ބަންދު ދުވަހެއްގަ ވީހާވެސް ގިނަ ބޭފުޅުން ހަމަ އެއްކުރަމޭ އަޅުގަނޑުމެން ބޭނުންވަނީ. ހަމަ މި ވަގުތުގަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް މި ކާރިސާތަކާ ބެހޭ މައުލޫމާތުތަކަށް މި ހިއްސާކުރުން. އޭގެ ތެރެއިން މި ހުރިހާ ޖަމިއްޔާތަކެއްގެ އެހީތެރިކަމާ އެކުގަ އެބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކާ އެ ހުރިހާ ކަމެއް ހަމަ އެބޭފުޅުންނަށް ދައްކާލުން އަޅުގަނޑުމެން މީގެ މަގްސަދު. ތުމާ އެބައޮތްތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ފަރުޝާ ފާހަގަކޮށްލަން އިނގޭތޯ، ހަމަ ޝީގެ ސްޓޯލްގެ ހުންނާނެ ހަމަ ކުޑަކުދިންނަށް ވެސް ހާއްސަކޮށް އެއީ އެކަ ބެލެނިވެރިން އައިސް ވާހަކަ ދައްކާލަން ތިބޭ ވަގުތު އެ ކުދިން، އެ ބޭފުޅުންގެ ކުދިން ވެސް އެތަނުގަ އެހެން ކަމެއް ގުޅުނީ ފަސޭހައިން އަޑުއަހާލަން ވެސް މަޑުކޮށްލެވޭނެ ދެއްތޯ. ހަމަ އަޅުމެން އެބަ ކޭޓަ ކުރަން ކުޑަކުދިންނަށް ވެސް ހަމަ އެއާއެކު ބޮޑެތި މީހުންނަށް ވެސް އިނގޭތޯ. ހަމަ އަޅުމެންގެ ފަރުޝާ ފާހަގަކޮށްލަން އަޅުމެންގެ ވަރަށް ބޮޑަށް އެދުމެއް ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން މިތަނަށް އައިސް މި މައުލޫމާތު ހަމަ ހޯއްދަވާށޭ އިނގޭތޯ. މި ހަމަ ވަރަށް މުހިއްމު އެއްޗެކޭ. އަޅުމެން ބޭފުޅުންގެ މި ސްލޯގަންގެ ދަށުން ވެސް އެބަ އިނދޭ ދެއްތޯ. މި ކާރިސާތަކުން ދިމާވާ ނުރައްކާ ކުޑަކުރުމަކީ ހަމަ އެންމެންގެ ވެސް ޒިންމާއެކޭ. ހަމަ މައުލޫމާތު ލިބިފަހުރުމަކީ ހަމަ އެންމެންގެ ޒިންމާއެއް. ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން މިތަނަށް ވަޑައިގަންނަވާށޭ އަޅުގަނޑުގެ ވާހަކަ. ދެން އަދި އަޅުގަނޑު ހަމަ އަނެއް ފާހަގަކޮށްލަން ބޭނުން ކުޑަކުދިން ވާހަކަ ދެންނެވީމަ، އަޅުގަނޑުމެންގެ ހަމަ މި ހަވީރުގެ ތެރޭގަ އިންނާނެ ކުޑަކުދިންނަށް ހާއްސަ ސްޓޯލެއް. މި ސްޓޯލްގެ ބޭނުމަކީ ބޮޑެތި ނޫނީ ބެލެނިވެރިންނާއެކު ވަޑައިގަންނަވާ ބޭފުޅުން ސްޓޯލަކުން ވަކި ހާއްސަ މައުލޫމާތެއް ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، ހަމަ ކުޑަކުއްޖާ އަޅުގަނޑުމެންގެ ސްޓޯލާ ނޫނީ ހަމަ މި ކުޑަކުދިންގެ މި އިންނަ ކޯނަޔަށް ހަވާލު ކުރައްވާފަ، ހަމަ ވަޑައިގަންނަވާފަ މައުލޫމާތު ބޭނުންވާ މައުލޫމާތެއް ބޭނުންވާ ގޮތަކަށް ނަންގަވައިގެން އަލުން އަނބުރާ ވަޑައިގެން އެ ކުއްޖަކު ގޮވައިގެން ހަމަ ވަޑައިގެންނެވޭ ކަހަލަ ގޮތަކަށް މި އިންތިޒާމް ވެސް އަޅުގަނޑުމެން އިންނާނެ މި ހަވީރުގެ ތެރޭގަ. އަދި ހަމަ ޔަގީން އިރާދަކުރެއްވިއްޖެ ހަމަ އަޅުގަނޑުމެން ހަމަ ކުޑަކުދިންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް ވަރަށް ބޮޑަށް ބަލަމުންދާނެ މި ހަވީރުގެ ތެރޭގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބޭފުޅުން ވެސް ވަޑައިގެންދެއްވީތީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ދެން ކުރިއަށް އޮތް ބައިގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މައުލޫމާތުކޮޅެއް ގެނެސްދޭނީ ހޯމް މިނިސްޓްރީއިން އެކުލަވާލުމަށް މަސައްކަތް ކުރަމުންދާ ޑޯގް ސްކޮޑާ ގުޅޭ ގޮތުން އެކަމުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. ކުޑަކުޑަ މެދުކެނޑުމަކަށް ފަހު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ދެން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މައުލޫމާތުކޮޅެއް ގެނެސްދޭނީ ރާއްޖެއަށް އެތެރެވާ މަސްތުވާތަކެތި އަތުލައިގަތުމަށްޓަކާ ހޯމް މިނިސްޓްރީން އެކުލަވާލުމަށް މަސައްކަތް ކުރަމުންދާ ޑޯގް ސްކޮޑާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތު. މި ބައިގަ އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ ހޯމް މިނިސްޓްރީގެ މީޑިއާ ކޯޑިނޭޓަރ ތަޒްމީލް އަބްދުއްސަމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ކަންނޭނގެ ތި ވަޑައިގަތީ އަނެއްކާވެސް. ވަރަށް ޝުކުރިއްޔާ ވަޑައިގެންނެވީތީ. އާދެ، ޑޯގް ސްކޮޑުގެ މަސައްކަތްތައް ވެސް ވަރަށް ބާރަށް ކުރިއަށް ދާކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބެނީ. މިރޭގެ ޚަބަރުގަ ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މި މައުލޫމާތުތައް ގެނެސްދީފަ ވާނީ ހޯމް މިނިސްޓްރީގެ ބަސްދީގަތުމަކާއެކު. ކޮބައިތޯ އެންމެ ފަހުގެ މަސައްކަތްތައް ކިހާ ހިސާބަކަށްތޯ މި ދިޔައީ؟ މިނިސްޓަރ ވިދާޅުވީ މި އަންނަ އަހަރުގެ ޖެނުއަރީ ނިމެންވާއިރަށް މި ސްކޮޑު ރާއްޖޭގަ އެކުލަވާލެވިފަ އޮންނާނެ ކަމަށް. އެވަރު ވާނެތޯ؟ އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ ދިމާވެފައިވާ ބޮޑު މައްސަލަޔަކާ ގުޅޭ ގޮތުން އަދި ރާއްޖޭގެ މުޖުތަމަޢުގެ އެންމެ ހައްލުކުރަން އުނދަގޫވެފައިވާ އެއް މައްސަލަޔަކާ ގުޅޭ ގޮތުން ރާއްޖޭގެ ރައްޔިތުންނަށް މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ ތިބޭފުޅުން ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ދާޚިލީ ވަޒީރުކަމަށް އަދި ހޯމް މިނިސްޓަރ އޮނަރަބަލް އަލްފާޟިލް ޢުމަރު ނަޞީރު ހަވާލުވެވަޑައިގަތީއްސުރެ، މެދުކެނޑުމެއްނެތި މަނިކުފާނު ދަނީ ރާއްޖޭގަ ހުރި ބޮޑެތި، ރާއްޖޭގެ މުޖުތަމަޢުގަ ހުރި ބޮޑެތި މައްސަލަތަކަށް އެޑްރެސް ކުރައްވާ އެކަންކަން ހައްލު ކުރެއްވުމަށް ބުރަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން ވަރަށް ގިނަ މާސްޓަ ޕްލޭންތައް އެކުލަވާލައްވާ އެކަންކަން ހައްލު ކުރެވޭނެ ގޮތަކާ މެދު އެމަނިކުފާނު ދަނީ އަބަދުވެސް މައުލޫމާތު ހޯއްދަވާ، އަދި އެކަމުގެ އަމަލީ ތަޖުރިބާ އެކި ގޮތްގޮތުން ހޯއްދުމަށް މަސައްކަތް ކުރައްވަމުން. އަދި ހަމައެއާއެކު އެ އަމަލީ ސިފައެއްގެ މަސައްކަތް ފަށައިގަނެވި، ރާއްޖޭގެ ރައްޔިތުންނަށް މިހާރު މިއޮތް މާހައުލު އަމާން މާހައުލަކަށް ބަދަލުކުރެވޭނެ ހުރިހާ މަސައްކަތެއް އެމަނިކުފާނު ދަނީ ހުއްޓުމެއް ނެތި ވަރަށް ބުރަކޮށް ކުރައްވަމުން. އެގޮތުން އެމަނިކުފާނުގެ އެންމެ ބޮޑު އެއް ފޯކަސްއަކަށް ވެގެން ދިޔައީ ރާއްޖޭގެ މި މަސްތުވާތަކެތީގެ ވަބާ. ރާއްޖޭގެ މުޖުތަމަޢު މަސްތުވާތަކެތީގެ ވަބާ ފޮހެލުމަށްޓަކާ އެކަމުގަ އޮތް އެންމެ ރަނގަޅު ހަތިޔާރަކީ ނުވަތަ އެކަން އެންމެ ފުރިހަމަޔަށް ހުއްޓުވޭނެ ނުވަތަ އެންމެ އަވަސް ހައްލެއް އެކަމަށް ގެނެވޭނެ އުސޫލަކީ ކޮބައިތޯ ބަލާ، އެކަމުގެ މާހިރުންނާ ނުވަތަ އެކަމާ ގުޅުން ހުރި ދުނިޔޭގެ އެކި ގައުމުތަކުގެ އެކަންކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ފަރާތްތަކާއެކު މަޝްވަރާ ކުރައްވާ އެމަނިކުފާނު ތައާރަފް ކުރެއްވީ ރާއްޖޭގަ ޑޯގް ސްކޮޑެއް އެކުލަވާލުމަށް. ރާއްޖޭގެ ޑޯގް ސްކޮޑެއް އެކުލަވާލުމުގެ މަސައްކަތް އެމަނިކުފާނު ވަނީ އެމަނިކުފާނު މަގާމާ ހަވާލުވީއްސުރެ ހުއްޓާނުލާ ކުރަމުން. އެގޮތުން ކުރަމުންދިޔަ މަސައްކަތުގެ ނަތީޖާގެ ގޮތުން އަޅުމެންނަށް އެންމެ ފަހުން މި ލިބިގެންދިޔަ މައުލޫމާތަކީ ނުވަތަ އަޅުމެންނަށް އެންމެ ފަހުން ލިބިގެންދިޔަ އުފާވެރިކަމުގެ ޚަބަރަކީ، ދިވެހިރާއްޖޭގެ މަސްތުވާތަކެތީގެ މައްސަލައިން ހައްލެއް ހޯދުމަށް ހޯމް މިނިސްޓްރީން އަދި ހާއްސަކޮށް ފުލުހުންނަށް ހޯމް މިނިސްޓްރީއާ ގުޅިގެން ހޯމް މިނިސްޓަރު އިސްނަންގަވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް ބޭނުންވާ ޑޯގް ސްކޮޑް އެކުލަވާލުމަށް ބޭނުންވާ ފައިސާ ހޯމް މިނިސްޓަރު މީގެ ދެ ހަފްތާ ކުރިން ފިނޭންސް މިނިސްޓަރާ ބައްދަލުކުރައްވާ ކުރެއްވި މަޝްވަރާތަކަށް ފަހު މިހާރު އެ ފައިސާ ހަމަޖައްސަވާ ދެއްވާފަ. ފިނޭންސް މިނިސްޓަރު ވަނީ އެ ފައިސާ ހަމަޖައްސަވާ ދެއްވާފަ. އަޅުގަނޑު އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވޭތުވެދިޔަ ދެ ހަފްތާއެއްގެ ތެރޭގަ މުޅިން ވެސް މި ދެކެނީ ބަޖެޓްގެ ތާށިކަމާ ހުރެ ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ޚަރަދުތައް ކުޑަކުރުމަށް ދައުލަތުގެ މުއައްސަސާތަކުގެ ބަޖެޓުން 20% އުނިކުރެއްވި ވާހަކަ. މިފަދަ ހާލަތެއްގަ ބަޖެޓް އޮތް ހިނދުގަވެސް ޤައުމުގެ މިހާ ބޮޑު މައްސަލައެއްގެ މުހިއްމުކަން އަދުގެ ހޯމް މިނިސްޓަރު ވަޑައިގެން ފިނޭންސް މިނިސްޓަރާ ބައްދަލުކުރައްވާ ހިއްސާކުރެއްވި. އަދި މިކަމުގެ މުހިއްމުކަން މުޅި ރާއްޖެއަށް އޮތް ވަރު އެމަނިކުފާނަށް ތަފްސީލުކޮށްދެއްވި. އޭގެ ނަތީޖާގެ ގޮތުން ދެ ހަފްތާ ފަހުން އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ މި ލިބިގެންދިޔަ ޚަބަރަކީ މިހާރު ޑޯގް ސްކޮޑް އެކުލަވާލެއްވުމަށް މިވަގުތަށް ބޭނުންވާ ޚަރަދުތައް ކުރުމަށް ބޭނުންވާ ފައިސާ ފިނޭންސް މިނިސްޓަރު ވަނީ ހަމަޖައްސާލެއްވާފަ. އެހެންކަމުން ފިނޭންސް މިނިސްޓަރަށާ އަދި އަދުގެ ސަރުކާރަށް އަދި ހަމައެއާއެއްކޮށް މި މަސައްކަތް ހުއްޓުމެއް ނެތި ކާމިޔާބުކަމާ އެއްކޮށް މިކަން ކުރުމަށް އަދުގެ ހޯމް މިނިސްޓަރު ކުރަމުން ގެންދަވާ މަސައްކަތަށް ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކުރަން. ކިހާވަރެއްގެ ބަޖެޓެއްތޯ މިހާރު ހަމަޖެހިފަ މިއޮތީ؟ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ބަޖެޓް އަންދާޒާ ކުރީ 80,000 ޑޮލަރސް. އިނގޭތޯ، 80,000ގެ ޑޮލަރސްގެ ބަޖެޓެއް އަޅުމެން މިކަމަށް ހުށަހެޅި. ދެން ފިނޭންސް މިނިސްޓަރު މިވަގުތު ބަޖެޓުގަ ހުރި ތާށިކަން ވެސް ހޯމް މިނިސްޓަރާ ހިއްސާ ކުރެއްވުމާއެކު، އަޅުގަނޑު ގަބޫލުކުރާ ހިތް އޮތީ އެގޮތަށް ހިއްސާ ކުރެއްވުމާއެކު މި އަދުގެ ހޯމް މިނިސްޓަރު ވަނީ މި ޚަރަދު އަޅުގަނޑުމެންނަށް ކުޑަކުރެވޭނެ ގޮތަކާ ބެހޭ ގޮތުން އެކަމަށް ބައްލަވާ، އެކަމުގެ އެހެން ގޮތެއް ހޯއްދަވާފަ. ތިބޭފުޅުންނަށް ކުރީގެ ޚަބަރުތަކުން މައުލޫމާތު ލިބިފަ ހުންނާނެ. ރާއްޖޭގެ އެކުލަވާލާ ޑޯގް ސްކޮޑް އެކުލަވާލުމަށްޓަކާ ފުރަތަމަ ނެދަލެންޑްސުން ޑޯގް ގަތުމަށް ފަހު، ޑޯގް ތަމްރީން ކުރުމަށް ލަންކާއަށް ފޮނުވާ، ލަންކާގެ ކެންޑީގެ ފާމެއްގެ ތަމްރީން ކުރަން ހޯމް މިނިސްޓްރީން އަޅުމެން، ހޯމް މިނިސްޓަރު އޭރު ނިންމަވާފައި. އިނގޭތޯ؟ އެހެން ނަމަވެސް ފަހުން އެމަނިކުފާނު ނިންމެވީ ސީދާ ނެދަލެންޑްސްގަ ޑޯގްސް ގަތުމަށްފަހު ނެދަލެންޑްސްގަ 3 މަސް ދުވަހުގެ ތަމްރީން ހެދުމަށް. މިހާރު މާނަޔަކީ ކުއްތާތައް، ފުރަތަމަ ނިއުބޯން ޑޯގް ތަމްރީން ކުރާނީ ނެދަލެންޑްސްގަ. އެކަމަށް ހާއްސަ ކޭ-9 ޑޯގް ފާމުގަ. އިނގޭތަ؟ އެއަށްފަހު 3 މަސް ދުވަސް ފަހުން ރާއްޖެއަށް މި ކުއްތާ އަންނާނެ. އިނގޭތަ؟ އައުމަށްފަހު އަޅުމެން މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ތެރޭގަ މިކަމަށް އެކުލަވާލެވިފަ ފޯސްއާ އެއްކޮށް އިތުރު 3 މަސް ދުވަހުގެ ތަމްރީން ރާއްޖޭގަ ހިނގާނެ. އިނގޭތަ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ޚަރަދު ކުޑަކުރުމަށްޓަކާ އެމަނިކުފާނު ވަނީ މިއަށް މިހާރު ބަދަލެއް ގެނެސް. ކުރީގަ އޮތް ގޮތާ މިހާރު ތަފާތު ކުރެއްވީ. އޭގެ ނަތީޖާ ރަނގަޅުވުން ވެސް އެކަށީގެންވޭ. ސަބަބަކަށް ވަނީ ނެދަލެންޑްސްގަ ހިންގާ ކޭޓް އެންޑް ޑޯގް ފާމަކީ ދުނިޔޭގަ ފާހަގަކޮށްލެވޭ އެންމެ ވަރުގަދަ އަދި އެންމެ ކާމިޔާބު އޮޕަރޭޝަންސްތައް މަސްތުވާތަކެތި ހިންގާފަވާ އެއް ޑޯގް ސްކޮޑް އޮންނަ ފާމް. އިނގޭތޯ؟ އެހެންވީމަ، އެ ޑޯގް ސްކޮޑް އޮންނަ ފާމުން އަޅުގަނޑުމެން ރާއްޖެ މި ބޭނުންވާ ޑޯގް ސްކޮޑް ތަމްރީން ކުރުމަކީ މީގެ ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން އަންނާނެ ކަމެއް ކަމުގަ ބެލެވޭ. އެހެންވީމަ، މިހާރު މި އައި ބަދަލާއެކު އެކަމަށް ކުރިން ހޭދަވާނެ ކަމަށް މި ލަފާކުރި ބަޖެޓުން ކިހާ އެއްޗެއް ސަލާމަތް ކުރެވޭނެ؟ ހަމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މީގެ ތެރެއިން އަދަދުތަކެއް ސަލާމަތް ކުރެވޭނެ. އެހެން ނަމަވެސް، އަދި މީގެ އިތުރު މަރުހަލާތަކެއް އެބަހުރި. އަޅުގަނޑުމެން މިވަގުތަށް ބޭނުންވާ 16 ޑޯގް ގަތުމުގެ މަސައްކަތް ފަށައިގަންނަނީ. އިނގޭތޯ؟ އެއަށްފަހު އަދި ރާއްޖެއިން އެއްޗެހި ގެނެއްސަ، އެއްޗެހި ވަކި އުސޫލަކުން ތަމްރީން ކުރުމާ، އެއްޗެހި ހޭންޑަލްކޮށް ގެންގުޅުމަށްޓަކާ، އޮޕަރޭޝަންސްތައް ހިންގުމަށް ގެންގުޅުމަށްޓަކާ، ވަކި ހާއްސަ ވެހިކަލްތަކެއް ވެސް އެބަ ބޭނުންވޭ. އިނގޭތޯ؟ އެއަށް ކަނޑައެޅިފަ ހުންނަ ވަކި ހާއްސަ ވެހިކަލެއް އޮންނަން ޖެހޭ. އިނގޭތޯ؟ ހަމަ އެއާއެއްކޮށް އެ މެއިންޓެންކޮށް ބަލަހައްޓަން ތިބޭ ފޯސްގެ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފޯސްގެ ފުލުހުންގެ ވަކި ކަހަލަ އުސޫލުތަކާ ވަކި ކަހަލަ ގޮތްތަކެއް ގެންގުޅޭ. ހާއްސަކޮށް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ ކުއްތާއަކީ މީގެ ތަންކޮޅެއް އަޅުގަނޑުމެން އަތްލާ ހެދުން އޭގަ ޙަރާމް ކުރެވިފަ އޮންނަ އެއްޗެއް ނުވަތަ އަތްލާފި ކަމުގަ ވަނީ ނަމަ އެ ވަކި އުސޫލަކުން އަތްދޮވެ ސާފު ކުރުމަށް އޮންނަ އެއްޗެއް. އިނގޭތޯ؟ އެހެންވީމަ އެ އުސޫލުގެ މަތިން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފޯސް އޮންނާނީ އެކަމަށް ތައްޔާރުވެފަ. މާނަޔަކީ ސޭފްޓީގެ ގޮތުން ނުވަތަ މި އޭގެ އަތްލާ ހަދާ އިރުގަ އެބޭފުޅުން އަތަށް ލައްވަން ޖެހޭ އަންގި ލެއްވުމާ، އަދި ވަކި ކަހަލަ ޔުނީފޯމެއް ލާން ޖެހޭ ކަމުގަ ވަނީ އެ ޔުނީފޯމެއް ލުމާ، އަދި އަތްލެވިއްޖެ ހާލަތެއްގަ އަތް ދޮންނަން ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކެއް އެ ތަނެއްގަ ނުވަތަ އޭގެ މަސައްކަތް ކުރަމުންދާ ތަނެއްގަ ގާއިމް ކުރެވިފަ ހުންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ ފަސޭހައިން އަތްދޮވެ މިކަން ގެންދެވޭނެ އުސޫލަކުން ހަމަ އަޅުގަނޑުމެން ތައްޔާރު ކުރަމުން ދާނީ. ދެން ބަޖެޓުން އޭގެ ސަލާމަތްވާނީ ކިހާ އަދަދެއްތޯ މިވަގުތަށް ދަންނަވަން ތަންކޮޅެއް ދަތި. ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެން މި އެރޭންޖްމަންޓްތައް ހެދުމަށް ފަހުގަ ސީދާ އެނގޭނީ ކިހާ އަދަދެއް. އެހެންނަމަވެސް މީގަ އޮތް އުފާވެރި ހަބަރަކީ މިވަގުތު ޑޯގް ސްކޮޑް އެކުލަވާލުމަށް ޑޯގް ގަތުމަށާ އަދި މާލެ ގެނެއްސަ މާލޭގެ ކުރަންޖެހޭ ހަރަދުތައް ކުރުމަށް ބޭނުންވާ ފައިސާ މިނިސްޓަރު ވަނީ ހަމަޖައްސަވާދެއްވާފަ. އިނގޭތޯ؟ އެހެންވީމަ އެ ސީދާ އަދަދުތައް އަޅުމެންނަށް ކަނޑައެޅޭނީ ޑޯގްތައް ގަނެ، ދެން މިކޮޅަށް އަންނަން ވާއިރަށް އަޅުމެން މިކޮޅުން ވާންޖެހޭ ތައްޔާރީތައް. އިނގޭތޯ؟ ރާއްޖޭގަ ޑޯގް ސްކޮޑް އަޅުމެން ބާއްވާނީ ކޮން ތަނެއްގަތޯ؟ އަދި އެތާގެ ސެކިއުރިޓީ ކަންކަން ހުންނާނީ ކޮން އުސޫލަކުންތޯ؟ ޑޯގްތަކަށް މި ކާންދޭނީ ކޮން ކަހަލަ އެއްޗެހިތަކެއް ކޮން އުސޫލަކުންތޯ؟ އޭގެ ރެސްޓް ކުރުމާ އަދި ޑޯގް ގެންގުޅެން ޖެހޭ ވަކި ހަމަތަކެއްގެ ތެރެއިން އެ ފައިސާގެ ހަރަދު ވެގެން ދާނީ ކިހިނެއްތޯ؟ އިނގޭތޯ؟ އެކަންކަމަށް ވެސް ބޭނުންވާ ފައިސާ އަޅުގަނޑުމެން މިހާރު ލިބިފައި ބަޖެޓް ތެރެއިން ހަމަ ނުޖެހޭ ކަމުގަ ވަނީނަމަ، އެކަން ވެސް ހަމަޖައްސަވާދެއްވާނެ ކަމުގެ ޔަގީންކަން ފިނޭންސް މިނިސްޓަރު ވަނީ ދެއްވާފަ. އެހެންވީމަ އޮތް އުފާވެރި ހަބަރަކީ އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ މިހިރަ އެންމެ ބޮޑެތި މައްސަލަތަކަށް އެޑްރެސް ކޮށްގެން، އަދުގެ ހޯމް މިނިސްޓަރު ކުރަމުންދާ މަސައްކަތް ﷲ އިރާދަކުރެއްވިޔާ މި ގައުމުގަ ކާމިޔާބު ކުރެވޭނެ. އަދި އަދުގެ ސަރުކާރުން ވެސް މަސައްކަތް ކުރަމުން ދަނީ ދިވެހި މުޖްތަމަޢަކީ، ދިވެހިރާއްޖޭގެ މުޖްތަމަޢަކީ މި ޤައުމުގެ މުޖްތަމަޢު އަމާން ތަނަކަށް ވެ، ރައްޔިތުންނަށް އަމާންކަމާ ބިރުވެރިކަމެއް ނެތި މުޖްތަމަޢުގަ އެމީހުންގެ ދުވަސްތައް ހޭދަ ކުރެވޭނެ ފަދަ މާހައުލެއް ގާއިމްވެފަ އޮތުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ ޑޯގް ސްކޮޑެއް އެކުލަވާލުމުގެ ވާހަކަ އަދުގެ ސަރުކާރުން ދައްކަވަން ފެށުމާ އެއްކޮށް، އިނގޭތޯ؟ ބައެއް ސިޔާސީ އިދިކޮޅު ފަރާތްތަކުން އެކަމަށް ޖޯކު ޖައްސަވާ، ހަޖޫ ޖައްސަވާ ހެއްދެވި. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު ޔަގީންކޮށްދޭން ބޭނުންވަނީ އަދުގެ ސަރުކާރުން މަސައްކަތް ކުރަނީ ނަތީޖާ ނެރެދިނުމަށޭ. އަދުގެ ސަރުކާރުން ބޭނުންވަނީ ދިވެހިރާއްޖޭގަ ހަމަޖެހޭ މުޖްތަމަޢެއް އޮތުމަށޭ. އަދުގެ ސަރުކާރުން ބޭނުންވަނީ ދިވެހި ޤައުމު ތަރައްގީގެ މަންޒިލްތަކަކަށް ދިއުމަށޭ. އަދުގެ ސަރުކާރުން ބޭނުންވަނީ އިޤްތިޞާދީ ފުދުންތެރި ޤައުމަކަށް އަޅުގަނޑުމެން ޤައުމު ވެފަ އޮތުމޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ތިބީ އެއްވެސް ހާލެއްގަ މިހެން ހުރި ކަންކަމަށް ރައްދުދީ، އިދިކޮޅު ފަރާތްތަކުން ދައްކާ ވާހަކަތަކަށް ރައްދުދޭ ސަރުކާރެއްގެ ގޮތުގައެއް ނޫން އަދުގެ ސަރުކާރު އޮތީ. އަދުގެ ސަރުކާރު އޮތީ ރައްޔިތުންނަށް ހިދުމަތް ކުރަން އައިސް، ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލު ކުރަން އައިސް. ތިބޭފުޅުންނަށް އެކި ޕޯޑިއަމްތަކު، ސިޔާސީ ޕޯޑިއަމްތަކު މައުލޫމާތު ލިބިފަ ހުންނާނެ. ދިވެހިރާއްޖޭގަ ހުރި ކަންކަން ހައްލު ކުރުމަށްޓަކާ، އަދުގެ ހޯމް މިނިސްޓަރު އެމަނިކުފާނަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން ވަނީ އޭރުގެ އެމަނިކުފާނުގެ ސިޔާސީ ޕޯޑިއަމްތަކުގަ ވެސް ދައްކާ. މިއަދު އެމަނިކުފާނު ނަސީބު ރަނގަޅުކަމުން ހުރީ ސަރުކާރުގެ ހޯމް މިނިސްޓަރގެ ހައިސިއްޔަތު. އަޅުގަނޑު މީގެ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ދިވެހިރާއްޖޭގެ 2013 ވަނަ އަހަރުގެ ބާއްވާ ރިޔާސީ އިންތިހާބުގަ އެންމެ ބޮޑު އޭރުގެ އިދިކޮޅު ޕާޓީ، އެންމެ ބޮޑު އެއް ޕާޓީން ރާއްޖޭގެ ރައީސްކަމަށް ކުރިމަތިލާނީ ކޮން ބޭފުޅެއްކަން ބެލުމަށްޓަކާ ބޭއްވި ޕްރައިމަރީގަ ވާދަކުރެއްވި ސިޔާސީ ދެ ވާދަވެރިން މިއަދު ސަރުކާރުގަ މި ތިއްބެވި. އެއްބޭފުޅަކީ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް އަލްފާޟިލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް. އަނެއް ބޭފުޅަކީ ގައުމުގެ ދާޚިލީ ވަޒީރުކަން ހަވާލު ކުރައްވާފަވަނީ އެމަނިކުފާނުގެ އޭރުގެ ސިޔާސީ ވާދަވެރިޔާ. އިނގޭތޯ؟ އެހެންވީމަ މީގެން ވެސް މި ދައްކުވައިދެނީ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އަދި އަދުގެ ސަރުކާރުން ވެސް ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ ބޭނުންފުޅުވާ މިންވަރު. އިނގޭތޯ؟ ބޭނުންފުޅުވާ މިންވަރު ދިވެހި ރައްޔިތުންނަށް ކަންކަމުގެ ނަތީޖާ ހާސިލްކޮށްދިނުމަށްޓަކާ އަދުގެ ސަރުކާރުގެ އިސް ސަފުގަ، ހާއްސަކޮށް އަދުގެ ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ކެބިނެޓުގަ ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ މަސައްކަތް ކުރައްވާ އިސް ސިޔާސީ ބޭފުޅުންނަކީ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ދިވެހި ރައްޔިތުންނަށް ނަތީޖާ ނެރެދިނުމަށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އެހެންކަމުން އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތުންނަށް މިރޭވެސް ދޭން އޮތް ޔަގީންކަމަކީ، އަޅުގަނޑުގެ މި ސަރުކާރަކީ މި ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތަކަށް އެޑްރެސް ކޮށްގެން، މި ގައުމުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކޮށް، މި ގައުމަކީ އިޤްތިޞާދީ ގޮތުން ފުދުންތެރި، މި ގައުމަކީ އަމާން އޮމާން ކަމާއެކު ދިރިއުޅޭނެ ރައްޔިތަކު އުޅޭ ގައުމަކަށް ހެދުމެއް. އިރާދަކުރެއްވިޔާ އެކަން ކާމިޔާބުވުމުގެ މަންޒަރު އަޅުގަނޑުމެން މި ފެންނަނީ. ހަގީގަތުގަވެސް އަޅުގަނޑުމެން މި ދައްކަނީ ވަރަށް އުފާވެރިކަމުގެ ވާހަކަ. ސަބަބަކަށް ވަނީ ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު އުއްމީދު ކުރާހެން އޮތީ މީގެ ސަބަބުން، ރާއްޖޭގެ މި އެކުލަވާލެވޭ ޑޯގް ސްކޮޑްގެ ސަބަބުން މި ގައުމުގެ މައިންނަށާ، އަނބިންނަށާ، ފިރިންނަށާ، އަދި ކުޑަކުޑަ ތުއްތު 18 އަހަރު ނުފުރޭ ކުދިންނަށް މި ދިމާވެފަވާ މަސްތުވާތަކެތީގެ ވަބާއިން މި ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ އަދުގެ ސަރުކާރުން ކުރާ ވަރަށް ބޮޑު މަސައްކަތެއް ވާހަކަ. މީ ވަރަށް ޓެކްނިކަލް، ވަރަށް ބޮޑު މަސައްކަތެއް ވާހަކަ މި ދައްކަނީ. މިކަންކަން ވަކި އުސޫލަކުން މެއިންޓެއިން ކޮށްގެން ގެންދިއުމަށްޓަކާ ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ހޯދަންޖެހޭ. ވަރަށް ގިނަ ތަމްރީންތަކެއް ހޯދަންޖެހޭ. ވަކި އުސޫލަކުން ގެންގުޅެ، މި ހުރިހާ ކަންކަމަށް ތަމްރީން ކުރެވިގެން، ރާއްޖޭގެ މި އިޝޫ، މި ދިމާވެފަ ބޮޑު މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ އެކުލަވާލެވޭ ފޯސުން މަސައްކަތް ކުރާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ފެށުން އަދި އޮތީ ކުރިއަށް. އަޅުގަނޑުމެންނަށް މީގެ ވަރަށް ރަނގަޅު ނަތީޖާތަކެއް މި މުޖްތަމަޢު ތެރެއިން ފެނިގެންދާނެ. ތަޒްމީލް ކުރިން ވިދާޅުވި އެއްޗަކާ ހަމަ ގުޅުވާލާ ހިތްވޭ އަޅުގަނޑު. މި ޑޯގް ސްކޮޑް އެކުލަވާލުމުގަ މި އިސްލާމިކް މިނިސްޓްރީއާ އެއްވެސް ވަރަކަށް މަޝްވަރާ ކުރެވިގެން ކަމެއް ނިމިފަ އެބައޮތްތޯ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑު ހަމަ ކުރިން ވެސް މި އިޝާރާތްކޮށްލި ފަދައިން، މިކަމަކީ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ ނުވަތަ ކުއްތާ ގެންގުޅުމުގަ މި ކުއްތާގެ އަތްލައިފި ކަމުގަ ވަނީނަމަ ވަކި އުސޫލަކުން އަތްދޮވުމާ މީގެ އުނދަގޫ ކަންކަންތަކެއް އެބަހުރިމެ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، މިކަން ދީނީ ގޮތުން ކުރެވޭނީ ކިހިނެއްތޯ؟ މިކަން ކުރާ ހިނދުގަ މިކަމުގަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އިސްލާމިކް މިނިސްޓަރާ އެއްކޮށް އަދުގެ ހޯމް މިނިސްޓަރ ވަނީ ވަރަށް ފުޅާކޮށް މަޝްވަރާ ކުރައްވާފަ. އިނގޭތޯ؟ ވަރަށް ފުޅާކޮށް މަޝްވަރާ ކުރައްވާ، މިކަންކަމުން ދިމާވެދާނެ ދަތިތަކުން ސަލާމަތްވުމަށްޓަކާ ދީނީ ގޮތުން ކުރަންޖެހޭ ކަންކަން. އިނގޭތޯ؟ ދީނީ ގޮތުން މިކަންކަމަށް އަޅުގަނޑުމެންނަށް ފަސޭހަ މަގު މީގެ ތެރެއިން ހޯދޭނެ ހުރިހާ ގޮތަކަށް މަޝްވަރާ ކުރައްވާފަ. އިނގޭތޯ؟ އަދި ދައްޗެއް ހުރި ކަމުގަ ވަންޏާ އެ ދައްޗެއް ފިލުވާނެ ގޮތަކާ މެދު މަޝްވަރާ ކުރައްވާފަ. އެހެންވީމަ މީ ހަމައެކަނި އަދުގެ ހޯމް މިނިސްޓަރ އެމަނިކުފާނު ބޭނުންފުޅުވާ ގޮތަށް ހުރިހާ ކަމެއް ނިންމާލައްވަނީ. މި ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކާ އެމަނިކުފާނު މަޝްވަރާ، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މިކަމާ މަޝްވަރާ ކުރައްވާ. އެމަނިކުފާނުގެ ލަފާ ހޯއްދަވާ. އަދި ހަމަ އެއާއެއްކޮށް އިސްލާމިކް މިނިސްޓަރ އާ މަޝްވަރާ ކުރެއްވި. މިކަމާ ގުޅޭގޮތުން ދީނީ ގޮތުން މިކަމުގަ ހުރި ދަތިތަކަކީ ކޮބައިތޯ، މިކަން ކުރިއަށް ގެންދެވޭނީ ކޮން އުސޫލަކުންތޯ މަޝްވަރާ ކުރައްވާ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ މިކަމާ ގުޅުންހުރި ބޭފުޅުންނާ މަޝްވަރާ ކުރައްވާ. ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ ބައްދަލު ކުރައްވާ، މަޝްވަރާ ކުރައްވާ، ކުރައްވާ މިކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް. އެހެންކަމުން އެމަނިކުފާނު މަސައްކަތް ކުރަނީ ގައުމުގެ ހައްގުގަ، ގައުމުގެ މިއޮތް ބޮޑު މައްސަލަ ހައްލު ކުރެވޭނެ ގޮތަކާ ބެހޭ ގޮތުން. އެހެންވީމަ ދީނީ ގޮތުން ވެސް މިކަން ކުރެވޭނެ ހުރިހާ ގޮތަކާ ބެހޭ ގޮތުން މިނިސްޓަރު ވަނީ މަޝްވަރާ ކުރައްވާ، އަދި ސިޓީ ބިޓީ ބަދަލު ކުރައްވާ، ސީދާ ލިޔުމުން އެކަންކަން ހޯއްދަވާފަ. އިނގޭތޯ؟ ރާއްޖޭގެ މި ކުއްތާ ގެންގުޅުމަކީ މި އާ ކަމެކޭ ނެތް ދެންނެވޭކަށް ދެއްތޯ. ދެން ދެ ކުއްތާ އެއްވަރު ތަންކޮޅެއް ކުރިން، ތަންކޮޅެއް ވެސް ނޫން މާ ކުރިން އެބަ ގެނެސް ގެންގުޅެފަ. އެހެންނަމަވެސް އޭގެ ތަޖުރިބާ އެހާ ރަނގަޅެއް ނޫން ކަންނޭނގެ. މި ބައެއްފަހަރު ކުއްތާ ގެނެސް މި އޮޕަރޭޝަނަށް ނެރޭ ހިސާބުން ކުއްތާ މޮޔަވާ ކަހަލަ ހާލަތަކަށް ވެސް އެބަ އާދޭ. އެކަހަލަ ކަމެއް ދިމާ ނުވާނެތޯ؟ އެފަދަ ކަންތައްތަކަށް ތިބޭފުޅުން ކިހާވަރަކަށް ތައްޔާރުވެގެންތޯ މި ފަހަރު މި ސްކޮޑް އެކުލަވާލެވެނީ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ ތި ކުރެއްވީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ތަންކޮޅެއް ކުރީގަ ދެ ކުއްތާއެއް ރާއްޖޭގެ އެއާޕޯޓުގަ އޮތް. އިނގޭތޯ؟ އަދި އެ ދެ ކުއްތާ މަސްތުވާތަކެތީގެ ބައެއް އޮޕަރޭޝަންސްތަކު ހާއްސަކޮށް އޭރު އެއާޕޯޓު ހިންގި ބައެއް އޮޕަރޭޝަންސްތަކު ބޭނުން ކުރަމުންދިޔަ. އޭގެ ނަތީޖާ އެހާ ރަނގަޅު ނޫން ކަމަށް ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ. އިނގޭތޯ؟ އޭގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ޖެހޭ އެންމެ މުހިންމު ޕޮއިންޓަކީ، އެއީ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމަކުން އަޅުގަނޑުމެން ރެންޓް ކުރުމަށްޓަކާ ގެނައި ކުއްތާތަކެއް. އެ ތަޖުރިބާ މިނިސްޓަރު މިއަދު ކުރައްވާކަށް ބޭނުމެއް ނޫން. އެމަނިކުފާނު އެއަށްވުރެ ދުރަށް ވަޑައި، ނެދަލެންޑްސްއާ، ސިންގަޕޫރާ އަދި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މިކަންކަން ހުރި ގޮތް ނެތް ގޮތް ބަލާ، ތަޖުރިބާ ހޯދުމަށް ފަހުގަ ދެން އެމަނިކުފާނު ނިންމެވީ، ކުރީގަ އަޅުގަނޑުމެން މިކަން ކުރި ގޮތަކަށް ނޫނޭ ކުރާނީ. މިފަހަރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އެކުލަވާލާނީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ އަމިއްލަ ޑޯގް ސްކޮޑެކޭ. އިނގޭތޯ؟ އޭރު އަޅުގަނޑުމެން ގެނައީ އަވަށްޓެރި ގައުމަކުން އަޅުގަނޑުމެން ރެންޓް ކޮށްގެން ގެނައި އަވަށްޓެރި ގައުމެއްގެ ޑޯގް، ދެ ޑޯގް. މިހާރު އަޅުގަނޑުމެން މި އެކުލަވާލަނީ ދިވެހި ސަރުކާރުގެ މިލްކިއްޔާތުގެ ދަށުގަ އިންނާނެ ދިވެހި ސަރުކާރުގެ މިލްކެއް. އިނގޭތޯ؟ އެހެންވީމަ މި ޑޯގް ސްކޮޑަކީ އަޅުގަނޑުމެން ރާއްޖޭގަ އެކުލަވާލެވޭ އަޅުގަނޑުމެންގެ އަމިއްލަ އެއްޗެއް. އަދި މި ޑޯގް ސްކޮޑު އަޅުގަނޑުމެން މި އެކުލަވާލަނީ ސީދާ މި ކަމަށް ހާއްސަކުރެވިގެން. މަސްތުވާތަކެތީގެ ވަބާއިން ދިވެހި މުޖްތަމަޢު ސަލާމަތްކުރުމަށް ޓަކާ މި ކަމަށް ހާއްސަ ތަމްރީނުތަކެއް ކުރެވިގެން، މި ކަމަށް ހާއްސަ ކުރެވިގެން ތައްޔާރު ކުރެވޭ ޑޯގް ސްކޮޑެއް. އެހެންވީމަ މީގެ ތަޖުރިބާ ވަރަށް ބޮޑަށް ތަފާތުވާނެ. އޭރުގަ އެފަހަރު އަޅުގަނޑުމެން ޑޯގް ސްކޮޑް އެކުލަވާލި ގޮތާ، މިއަދު ޑޯގް ސްކޮޑް އެކުލަވާލާނެ ގޮތާ ވަރަށް ތަފާތު. އެދުވަހު މި ދައްކަނީ ދެ ޑޯގްގެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން ފުރަތަމަވެސް ރާއްޖޭގަ މި ފަންކްޝަން ކުރަނީ 16 ޑޯގް. އިނގޭތޯ؟ 16 ޑޯގް އަޅުގަނޑުމެން ބޭނުން ކުރާނީ ހަމައެކަނި ރާއްޖޭގެ ޕޯޓްތަކުގައެއް ނޫން. އެހެންނަމަވެސް މިވަގުތު ހަމަޖެހިފަ ވަނީ ހުޅުލޭ ޕޯޓުގަޔާ، އަދި މާލޭގެ އެމްޕީއެލް ޕޯޓުގަޔާ، އަދި ތިލަފުއްޓާ މި ކައިރި ހިސާބުތަކުގަ ހުރި ޕޯޓްތަކުގަ ހަމަ އެއާއެއްކޮށް މާލެ ތެރޭގަ ހިންގޭ ހުރިހާ މަސްތުވާތަކެތީގެ ބޮޑެތި އޮޕަރޭޝަންސްތަކުގަ ޑޯގް ބޭނުން ކުރެވޭނެ. ހަމަ އެހެންމެ ތިބޭފުޅުން ހަނދުމަ ހުންނާނެ ކަންނޭނގެ ވަރަށް ފަހުން ވެސް ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުގަ މަސްތުވާތަކެތީގެ ވަރަށް ބޮޑު އޮޕަރޭޝަނެއް ހިނގާފި. ހިނގާފަ ވަރަށް ގިނަ މަސްތުވާތަކެތި އަތުލައިގެންފިޔަސް މެ. އަޅުގަނޑުމެން މި ތައްޔާރުކުރާ ޑޯގް ސްކޮޑު މިފަހަރު ތައްޔާރުކުރާނީ ކަނޑުމަތީގަ ހިންގޭ އޮޕަރޭޝަންސްތަކަށް ވެސް ގެންދެވޭ ކަހަލަ ޑޯގްތަކެއް އަޅުގަނޑުމެންގެ މިފަހަރުގެ މި ޑޯގް ސްކޮޑް ތެރޭގަ އެކުލެވޭނެ. ހަމަ އެއާއެއްކޮށް މާލޭގަ ހިންގާ އޮޕަރޭޝަންސްތަކަށް ގެންދެވޭ ކަހަލަ ޑޯގްތަކެއް އަޅުގަނޑުމެންގެ މި ސްކޮޑް ތެރޭގަ އެކުލެވޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ހުރިހާ ދިމާލަކަށް ވަރަށް ބޮޑަށް ބެލިގެން، ވަރަށް ބޮޑަށް ރޭވިގެން، މިކަން ހައްލު ކުރެވޭނެ ހުރިހާ ގޮތެއް ބަލާ، މިކަން ވަރަށް ފުރިހަމައަށް ގެންދިއުމުގެ މަސައްކަތެއް މި ކުރެވެނީ. ކުރިން އަޅުގަނޑުމެން ކުރި ތަޖުރިބާޔާ މިފަހަރު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ޑޯގް ސްކޮޑުން ދިވެހި މުޖްތަމަޢަށް އަންނާނެ ބަދަލާ ވަރަށް ބޮޑަށް ތަފާތުވާނެ. އެއީ އަސްލު މީގެ ތަފާތަކީ. މިފަހަރު އަޅުގަނޑުމެން އެކުލަވާލަނީ ދިވެހި ރާއްޖޭގެ އަމިއްލަ ޑޯގް ސްކޮޑެއް. އިނގޭތޯ؟ އެއީ ރާއްޖޭގެ ދިވެހި ދައުލަތުގެ އަމިއްލަ މިލްކެއް. އަޅުގަނޑުމެން ބޭނުންވާ ވަކި ކަންކަމެއް ނިމުނީމަ އަނބުރާ ފޮނުވާލާ ގޮތަކަށް ނޫން. އޭތި އޮންނާނީ ދިވެހި ރާއްޖޭގަ. އިނގޭތޯ؟ އާދެ. އަޅުގަނޑުމެންނަށް ކަނޑައެޅިފައި ވަގުތުވެސް ހަމަވުމާއެކު ނިންމާލަން މިޖެހެނީ. އަދިވެސް ކައިރި މުސްތަގުބަލެއްގަ ބައްދަލުވާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެންދެއްވީތީ. ވަރަށް ބޮޑަށް މަރުޙަބާ. މިހާ ހިސާބުން މިރޭގެ ވީބީ ފަސްމަންޒަރު ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުން ވެސް ޕްރޮގްރާމާއެކު ހޭދަކުރެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.